Nightmare Story Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီကနေ့မှာပရိသတ်ကြီးနားဆင်ဖို့အတွက်ရွေးချယ်တင်ဆက်ပေးလာတဲ့ဇာတ်လမ်းလေးတစ်ပုဒ်ကတော့စိုင်းဆရာဒီဝါစက်ကြာရေးသားထားတဲ့ဝစ်ကျွေးကြမဝင်ကဘာဆိုတဲ့ဇာတ်လမ်းလေးပါရှင်။ဟုတ်ကဲ့ပါ။ဇာတ်လမ်းလေးကိုမတင်ဆက်ခင်မှာတော့အထောက်အပံ့အတိုင်းပါပဲ။ကျမတို့ရဲ့ Nightmare Story Channel ကို Subscribe လေးအယုံဆုံးလုပ်ပေးထားရင်လည်းနောက်ထပ်လည်းဇာတ်လမ်းအသစ်တွေတင်နိုင်သရှိစေဖို့အတွက်ဘေးနား Notify လေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်။အားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ဇာတ်လမ်းလေးကိုတင်ဆက်လိုက်ပါပြီ။စင်ကာပူမြို့အရှိတောင်အာရှတွင်တန်ရှင်အသက်ရဆုံးမြို့ဟူသောဂုံနှင့်ညီအောင်ပင်လှပကြောက်ရှင်သောမြို့ဖြစ်သည်အာရှတွင်တူကျူမူပိုင်းစသည့်မြို့ကြီးများနှင့်ရှင်လျင်ပင်ကောင်းကောင်းစံချိန်မိနိုင်တဲ့မြို့ဒါကြောင့်ပင်ရောက်စားကစုသည်တော်ကြီးကံမြို့ရောက်သလိုမျက်စိတငယ်နားတငယ်နှင့်ဖြစ်ခဲ့ရပါသည်ယခုတော့လည်းဤမြို့တွင်တစ်နှစ်လောက်နေထိုင်ခဲ့ပြီးဖြစ်တဲ့အတွက်သွားထက်လာထက်နေပြီဘယ်နေရာမှစိတ်မနေတော့ပါတကယ်တော့ကျောင်းနိုင်ငံမြို့ကလေးဖြစ်တည်နေအညီစင်ကာပူကတိတ်ကျုံလာသေးတော့မဟုတ်ပါလဲလဲဝဲဝဲရှိသူများဆိုရင်တပတ်လောက်ရှိအောင်ဖြစ်မြို့ကိုကျွမ်းကျင်နှံ့ဆက်တယ်စုရဲ့ခင်မုံကိုမင်းချိန်မှာစောက်လော်ရဲ့ကုမ္ပဏီကြီးတစ်ခုရဲ့အင်ဂျင်နီယာအချိန်တော်တော်များများအလုပ်ထဲမှာနေမြုံနေရတဲ့အတွက်စုကကိုအားကိုကူပြီးတော့သွားလာတတ်အောင်လို့ပြင်ဆင်ထားရတယ်မြေအောင်ရထားစီးတာကအစားအခုတော့ကျွမ်းကျင်နေပြီလေယခုလေသူတို့နေထိုင်ရာတိုက်ခန်းမှာအငါကားဖြင့်ထွက်လာခဲ့ပါတယ်။စင်ကာပူရှိမြန်မာအတိုင်းဝိုင်းတဲ့နိုင်မြန်မာရက်စတန်တွေနာမည်အကြီးဆုံးအစားအသောက်ရောနေရာထိုင်ခင်းမှာကောင်းမွန်တဲ့အတွက်အလူမင်္ဂလာပွဲမွေးနေ့အခမ်းအနားအမျိုးမျိုးကိုအဲ့ဒီဆိုင်ကကျင်းပလို့ရှိတယ်။ဒီလိုရောက်မှစင်ကာပူကိုရောက်နေတဲ့မြန်မာတော်တော်များများရှိနေတာသိရပါတယ်။ယခုပွဲမှာလည်းသူ့ရဲ့မွေးနေ့ဖြစ်ပြီးတော့ဒီရောက်မှသိရတဲ့မြန်မာအနှဲငယ်နဲ့သူ့ရဲ့ခင်မုံအလုပ်ထဲမှာလှုပ်ဖော်ကိုင်မဲ့နိုင်ငံသားတချို့ကိုဖိတ်ခေါ်ထားတယ်။ကြည့်ကြည့်ကြတော့မဟုတ်ပါဘူး။ဝင်းနေကိတ်လေးပြီးတော့လူဆက်ရောက်လို့မနှက်စာစားကြမယ်။ဒီလောက်ပါပဲ။အလုံများတဲ့ကိုမင်းချင်းကအလုတ်ကလူတချို့ကိုခေါ်ပြီးတော့အဲ့ဒီစားသားဆောင်ကိုတိုက်ရိုက်လာပါတယ်။သူရောက်သွားတော့လူစုံနေတယ်။သူ့ကိုပျော်ရွှင်စရာမွေးနေ့ဖြစ်ပါစေလို့ဆုတောင်းပေးကြပြီးတော့လက်ခောက်တီးပြီးတော့ကျေးဇူးကြတယ်။ဆိုင်ကမွေးနေ့တစ်ခုနဲ့တူအောင်ရောင်စုံပူပေါင်းကလေးတွေချိတ်ဆွဲထားတယ်။ဝင်းနေကိတ်ပေါ်မှာဖျောင်းနိုင်22တိုင်ကိုမှောက်ပြီးတော့ကိမ့်မောက်ကိုလိရွေကိုမင်းချင်းကိုအရင်ကျွေးတယ်ရောက်ရှိနေသူအားလုံးမှာစုနေတွေ့ဘူးတည်ဘူးသူများဖြစ်တဲ့အတွက်အနေရမကျက်ခဲ့ပါဘူးပေါ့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 လွတ်လွတ်လပ်လပ်နေခဲ့တယ်သူတို့လည်းစုရဲ့ရှင်ထဲမှာသူ့ရဲ့အသေးနှလုံးကိုတစ်စုံတစ်ယောက်ကစုပ်ကိုင်ဆွေးညစ်ထားသလိုတင်းတင်းကြပ်ကြပ်ဝေဒနာတစ်ခုခုခံစားနေရတယ်မွေးနေ့မှာဒီလိုစိတ်မျိုးဝင်နေဖို့မသင့်တော်ဘူးလေသူတို့လည်းအဲ့ဒီအာယုံကိုလည်းခေါင်းထဲမှာဖျောက်ဖျက်လို့မရဘူးကိုမင်းချင်းနဲ့လှုပ်ဖို့ကင်ဘက်ဖြစ်တဲ့တူနီချန်းကဖဲတော်ထုတ်ကိုထုတ်ပြီးတော့ကဲတရားစုကိုကျွန်တော်ဖဲပေတင်ဟောပေးမယ်ဒီဖဲထုတ်ထဲကဖဲတစ်ချက်ကိုဆွဲယူလိုက်ပါဘေးရင်ဝါဒနာကိုလိုက်စားနေတော့လဲဟောချင်မှာဟောမယ်ဘာစိတ်ကူးပေါက်သည်မသိစူဟာစိတ်မပါလာတော့လဲအားလုံးကစိတ်ဝင်တစားဝိုင်းကြည့်နေတဲ့အတွက်ဖဲတစ်ချက်ကိုဆွဲယူလိုက်ပါတယ်အဲ့ဒီဖဲချက်ကိုတိုနီချန်းကလှန်လိုက်တဲ့အခါ Queen ဖဲချက်ဖြစ်နေပါတယ်အားလုံးတိတိအတိုင်းပဲဘယင်မအယုံမှာအထက်အောက်နှစ်ခုဆက်တွဲထားတယ်စူဟာထူပုံကိုကြည့်ပြီးတော့မျက်နှာခွက်ခနဲပြတ်သွားပါတယ်ဘေးမှာမင်းချင်းကစုရတဲ့ဖက်ကိုအားပေးတယ်လို့စုပ်ကန်ဖြစ်ညစ်လိုက်တယ်။တူနီချန်ကဒီဖက်ချက်ရတဲ့သူတွေဟာအင်မတန်လှုပ်လှုပ်ဝဝနိုင်တဲ့သူတွေပါ။နေဆုံးရှုံးထားတာတွေမကြခင်ပြန်ရလိမ့်မယ်။နေဆုံးရှုံးထားတာများရှိသလား။ဟင့်အင်း။နေ၊ကတိပြုထားတာများရှိလား။အဲ့ဒီကတိကိုဖျက်ခဲ့တယ်မဟုတ်လား။အခုပြန်ပေးဆက်ရတော့မယ်။ထိုစကားကြောင့်စုရဲ့မျက်နှာကရုပ်ချင်းဖြူရော်သွားပါတယ်။မင်းချင်းကတော်ပြီတူနီ။ဘေးမှာဦးကျော်သားက"သူပြောတာတွေကိုမယုံနဲ့"ဆိုငါ့ကိုစင်ကာပူရောက်ကြတယ်ကနောက်မေးမတယောက်ရောက်လိမ့်မယ်လို့ဟောထားတာအခုတည်းမရသေးဘူးအဲလိုဝင်ပြီးတော့အရှုံးဖောက်လိုက်ပါတယ်ဦးကျော်သားကမင်းချင်းတို့ကုမ္ပဏီကပင်ဖြစ်ပြီးသူတို့ကိုမိဘလိုစောက်ရှောက်နေသူအခုလဲစုစိတ်ထိခိုက်သွားမှန်းသိတဲ့အတွက်စကရောဖောက်ရောက်လုပ်ပြီးတော့ဝင်ကူညီချင်းမှာသို့တော်လေတိုနီရဲ့စကားတခွန်းကစုရဲ့ရင်ကိုစူးဝင်နေလိမ့်ပြီးအတူတူထိုင်ပြီးထမင်းဝိုင်းဖွဲ့စားနေတော့လေသူ့ရဲ့စိတ်တွေကပြန့်လွင့်နေပါတယ်အပြန်တွင်မင်းချင်းကကားဖြစ်ပြန်ပေါ်တယ်ကားမောင်းလာရင်တူနီစကားတွေကိုအမှတ်ထားမနေနဲ့ဆိုမင်းဘာတွေတွေးနေလဲဆိုတာသိတယ်အားလုံးကိုမိထားလိုက်ပါပြီးတော့အလုပ်ရှိရာကိုပြန်သွားရတယ်အိမ်တွင်တကူလေးကြံခဲ့တဲ့အခါစုရဲ့စိတ်တွေကပို့ပြီးတော့အဆောက်တီမရဖြစ်နေတယ်သူတို့နေထိုင်ရာအခန်းမှာအစာအိုးရဲ့စတုံးတက်မှာအဲ့ဒီခန်းပတင်းပေါက်ကိုလှမ်းကြည့်လိုက်တော့စင်ကာပူရဲ့ရှုခင်းတော်များများကိုလမ်းမြင်နေရတယ်မိုးမျောတိုက်တွေအစီအည်နဲ့စင်ကာပူက21ရာစုရဲ့မြို့တော်ဆစ်ဆစ်ဖြစ်တယ်မိုးမျောတိုက်များရဲ့တစ်ဖက်မှာမိုင်းပြတော့ကောင်းကင်မြမဖီကဘေဘက်မှာရှိနေလိမ့်မည်နီသူမှန်းစမရပါထိုနေရာတွေတွင်သူအမတ်တရတွေအများကြီးခြံခဲ့တယ်အမတ်တရများစွာထဲမှာလွမ်းဆွေကြီးကွေးဖွေရတွေနဲ့ထွေရောက်ရှက်တင်နေပါတယ်ဒါကြောင့်သူမီလီယောထားခြင်းနဲ့
ตัวต่อเลยไม่เลี้ยวยานายเนี่ยยามยากามาเอาประเดี๋ยวมาขวาไปดอกตัวไอ้แค่เนี่ยเวลาเก็บอะไรก็เดี๋ยวพี่มาแม่เด็กออกมาทันบีตัวกูตัวเปลี่ยนเงี้ยจีเลยปลุกเปลี่ยนเปลี่ยวไม่มาชอบเดียวปะแต่ไอ้ก็ผิวเธอว่าแบบกูกูรู้นี่เลยปัจจุบันเดียวยี่ท่าตะเคียนตัวเทียนชาเลยไม่รู้นานเลยนะคันดูกะตัวเจ้าล่าเจ้าเปลี่ยนนิดเดียวสิเนี่ยตัวไอ้ยาวเลย ขนาดเนี่ยมีกันในเปียวตัวบางอย่างเลยตัวต่อเลยไอ้แค่ไหนก็มีเช่นเวลาเราไอ้เสตูปีปีแล้วนู้นลาบาร์เลยพารู้มีมาพูดอย่างไรเลยขนาดเราไม่กันในเปียวตัวเลยตัวเอกจะมองลาทันบีนับผู้ลีกูสั่งจีเย่ในลูกกองยิ่งล่าสุดเด็กยังอาจจะหาเรื่องกูไม่เป็นไรบ้างหรือกูเปียวตัวเว่ยเชื่อเลยติดตามไปกูเจ้ที่เกิดจากเรื่องล้วนๆไม่รู้มีอย่างไหนมุสุราที่เกิดเราหน้าไม่ยังมวยในกูเราไปบุกมาเกาหลีไม่แน่ตัวเนี่ยจะในเรื่องมวยในอเมริกา ที่รอไม่ยังมวยในกูเลยตัวตรียานี่เลยไม่สุราเส้นสามีบุกเกาหลีทุกคนดูไม่ใช่กันอภิเษกสุนัยไปเลยสุเนสุดีอมวานีมาอภิเษกเชื่อคือรอลู่โลกามาสุดียามาชีรอวาสุกาสุอเมอเมยานีราอภิเษกสุสยามาชีวายุ่งเหยียดตอนนี้นาลีเพื่อสุอาดาเคยใส่ผมมาเล่าผู้สวยสุเลติจะจำชิมามหัวบุกเชยสุเนสุดีตามแม่อมวามาเขาเห็นเจนเซอมวารี เสียงจะไปคุยเสียมาสุดที่กวนลงแก่เลยไม่ใช่กะแล้วกูไม่เอพี่ลงมือสานเลยไม่ได้กูเลยตีแต่ในเจเนสุรัตมาว่าจังวะเลยที่เธอตัวกวนลงตัวหนักก็ตัวเอกกันจะมาลุกย้อนออกมาบ่ไม่เศร้าเศร้าท่าหน้าชีละไม่เศร้าเศร้าท่าหน้าเปลี่ยนอะไรไม่อาจจะไหนจ๊อในเตะสิกาเปลี่ยนอะไรไม่ได้มุ้ยนี่เว้ยมาเพ่เป็นในเขาเสียงอ่ะตัวนี้ใช่สิการีกูเลยเปลี่ยนเลยจ้าอย่างนั้นเลยตัวเนี่ยสุรุเป็นรอมามาคุยบุกลุกกระดิบเกจ้าเลยเ
စကားတစ်ခုရှိတယ်ဆို။ဘာဘာလဲရင်ကိုချိန်။မင်းခုလိုဖြစ်နေတဲ့အချိန်မှာမပြောသင့်ဘူး။မပြောဘဲနေလို့လည်းမရတဲ့စကားမို့ပါ။ရန်ကုန်ကဖုန်းလာတယ်။မိမိဆက်တာလား။ဒေါ်စိမ့်မြဆက်တာ။ဒေါ်စိမ့်မြဆိုတာကသူ့ရဲ့အမေအဖေခေါ်ထားတဲ့မိမကြီးပါ။မိမိလျားပေါ်ကလိုင်းကြလို့တဲ့။ဟင်။ဆူအထိတ်တလန့်ဖြစ်သွားပါလေ။သူတို့အိမ်ဘော်တက်ကမြင့်တယ်လို့လျားကလည်းအတော်မြင်နေ။အဲ့ဒီလေကားပေါ်ကလိမ့်ကြရင်တော့အသက်ရှင်နိုင်စရာမရှိ။အမေအမေစိတ်အီးထပါအခုအန်တီကိုစိတ်ယုံတင်ထားတယ်တဲ့။အချိန်လေးကစိုးပုံမရဘူး။ကိုတို့ရန်ကုန်လိုက်သွားကြရအောင်။စုခေါင်းနှိမ့်လိုက်ပါတယ်။တကယ်တော့သူ့မြမပြေကိုမပြန်ချင်ပါ။တိုးတော်လေအမေတယောက်လုံးဒီလိုဖြစ်နေမှာတော့မကြည့်ပဲမျက်နှာလွှဲနေ၍မရပါ။ကိုချင်းအလုပ်တွေကရော။ရပါတယ်ဒီဇင်ဘာမှာအားလိုက်ရတော်ရပါတယ်။ခရစ်စမတ်ပိတ်ရက်မှာမြမပြေပြန်တာပေါ့။နောက်တော့ကိုမင်းချင်းကလေရင်လက်မှတ်မှာယူတယ်။သူတင်းစီစရာပစ္စည်းတချို့ကိုတင်းစီလိုက်ပြီးနောက်တနေ့လေရင်နဲ့စင်ကာပူကထွက်လာတဲ့အခါမှာလေရင်ပေါ်မှာမင်းချင်းရဲ့ပခုံးကိုခေါင်းမိပြီးတော့ရှင်တွဲထိုင်ရင်သူ့ရဲ့စိတ်တွေလေးလံ၍နေတယ်။မကြခင်ရန်ကုန်ရောက်တဲ့နေ့သူတီထိတ်လန့်ခြောက်ခြားဖွယ်ရာသွေးပြက်ဖွယ်ရာကြေကွဲဆွနစ်ဖွယ်ရာအဖြစ်များနဲ့ကြုံဆုံတွေ့ရလိမ့်မည်ဟုကြိုတင်သိရှိပါကရန်ကုန်မြို့ကဲဘယ်ဒေသတည်ရခင်ကစင်ရဲသူစင်ရဲသားများရှာမြေချမ်းမြေလောက်ပြီးတော့အတမွေးနေထိုင်ရာဒေသဖြစ်တော်လည်းပဲယခုအခါတော့တိုက်တာအင်ဂျီရီတူးပွားလာပြီးတော့ပတ်စံရှိသူတွေနေထိုင်ရာလူချမ်းသာရာရပ်ကွက်အတွင်ပြောင်းလဲလာခဲ့ပါတယ်။စုရုရဲ့ချမ်းကြီးကစိတ်ကဆန်ဖျားလမ်းမကြီးဘက်မှဝင်ရင်အစုံစုံဟုဆိုနိုင်ပြီးရန်ကုန်မြို့ပတ်ရထားလမ်းရဲ့အနီးမှာတည်ရှိတယ်။သူ့မိဘများငယ်စဉ်ကရှေးဆန်ဆန်နှစ်ထပ်အင်ဂျီဖြစ်တော်လည်းပဲသူ့မိဘတွေကခင်မီနှစ်ထပ်တိုက်တလုံးအဖြစ်အသေးပြင်ဆင်ဆောက်လုပ်ခဲ့ပါတယ်။စုရဲ့အဖိုးအဖွားကမိုးကုံမှာပြောင်းရွှေ့ပြီးတော့ရန်ကုန်မှာကြောက်မြင့်ရနာဆိုင်ဖွင့်ခဲ့သည့်ချမ်းသာသောကုန်တယ်များဖြစ်တယ်။ကွေလွန်တဲ့အခါသူတို့အမွေကိုတဦးတည်းသောသမီးခင်ခင်ကြီးကအဆက်ခံခဲ့ရတယ်။ခင်ခင်ကြီးရဲ့ခင်မောင်ဦးမြတ်လိုင်မှာအစိုးရဌာနမှအငယ်တန်းအရာရှိတဦးဖြစ်ပြီးတော့စုနဲ့စုကိုကိုဝင်ရှိစင်မှာပင်နေမခရီးသွားရင်ထူးထူးခြားခြားညာအိမ်နေစဉ်မွေးကြိုက်ခံရပြီးတော့ကွေလွန်ခဲ့ပါတယ်။သူစစ်စေးရေးထွက်ရသောနေမီကမွေစုပေါ်တယ်လို့နာမည်ကြီးတယ်နဲ့ခင်ခင်ကြီးကနေစီလာစီဖြင့်မွေးဖွားလာတော့ခါထူးထူးခြားခြားပင်ရင်ချင်းဆက်အမွားကြီးမကိုမွေးဖွားခဲ့ပါတယ်မွေးဖွားရခက်ခဲတဲ့အတွက်ဘိုက်ခွဲပြီးတော့မွေးဖွားခဲ့ရတယ်ရခင်ကပင်ကိုချင်းဆက်နေတော့အမွားများမြမပြီမှာမွေးဖွားခဲ့ကြတယ်မြမပြီတပြီလုံးဟိုးလေးတစ်ကြော်နဲ့မဲကြီးခဲ့တယ်မှာမနန်းစုနဲ့မနန်းဆန်သူတို့နေအောင်ယခုကဲ့သို့ကိုချင်းဆက်အမွားဖြစ်မမွေးဖွားမီမှာသူ့အမေကအထူးခြားသေးဟုဆိုနိုင်တော့အိမ်မက်တစ်ခုကိုမြင်မက်ခဲ့တယ်လို့လည်းဆိုတယ်တောက်ပတဲ့အဝတ်စားတွေဝတ်ဆင်ထားတဲ့အရွယ်ကောင်မိန်းမတူနဲ့ယောက်ျားလေးတူကသူတို့ထံကိုရောက်လာပြီးတော့နေထိုင်ခွင့်တောင်းတယ်။သူတို့နှစ်ယောက်လုံးမှာချောမောလှပတော်လည်းပဲညှိုးငယ်တော်မျက်နှာသားများရှိတယ်လို့ဆိုတယ်။
ပြီးတော့ဝစားထားတဲ့သူတို့ရဲ့အဝတ်အစားတောက်တောက်ပြောင်ပြောင်တွေကြောင့်သူကြဘူးတော့20တွေလားအဥ္စာဆောင်တွေလားလို့လည်းအတွေးပွားခဲ့ပါတယ်။ရှိခင်ကအိန္ဒိယတဝိုင်းမှာဂျီမာတဲ့တပ်ပင်တောက်အုပ်တွေမိုင်းမိုင်းညွန့်ညွတ်ဖြစ်လူနေကျပါတယ်။ အိမ်မက်မပီကစားကစိတ်ထဲမှာတော့အနေငယ်စနူးစနောက်ဖြစ်ခဲ့တော်လည်းပဲကာလာအနေငယ်ကြတဲ့အခါဒေါ်ခင်ခင်ကြီးကအိကိစ္စကိုမေးပြောက်၍သွားပါတယ်။သို့တော်လည်းနေလာစေ၍ကိုချင်းစနေသည့်အမွာနီမကိုမွေးဖွားလာတဲ့အခါမှာအိကိစ္စကိုပြန်လည်တတိယလာပြန်နေ။လေးစိတ်မှာသူတို့နှစ်ဦးကိုတင်ဆောင်လာသည့်အငါကကချမ်းကျဲကြီးတဲ့သူချိုးကွေ့ဝင်လာပြီးတထက်တိုက်ရှိတွင်ရလိုက်တော်မှာဆုရဲ့ကောင်းတဲ့ကအတွေးစ
ตัวเองจีนายอพอบเช่ในทางแก่ตัวเล็บเช่นไรตัวอวิยาวนี่เลยค่ะอเมโกนี่แก่ผิวสูสาวสาวในตัวเมื่อหน้าหนุ่มๆเงี้ยนี่เป็นตัวเย็บสีเรโกเอเนโกยังกูเตะไปเลยเอเนโกเวมีตินะเมื่อมียาตัวอังวิตาตะคุกะลูว่าส่วนจูซีนี่ตัวสุขันสายาบาร์เลยเงี้ยบอยเอ็มมาดิอาชอบปองลัวริกาเอเยนจีเอลิรูเรมาทูเป็นสวยเทนี่ฮันตัวเองเอโมกูตะเคเรตัวนี้อยากในทางบุ ไอ้การลุกขึ้นก็ตัวเสียงยากจะเต็มเป็นเส้นทาวาร์เลยไอ้ขันยังกลิ่นยาแบบแค่มาซูชิเซงก์ตัวนี้มาเนี่ยในทางเกเรแค่เป็นแบบการแข่งกันหรอตัวอเมริกแค่มาสุก้าตัวเสียงยากก็มีไรเดอเมริกเทนี่เป็นรู้เลยกูใจดีตัดที่เล่นในตรงเมย์ตัวเป็นรูปชิดาเลยเหรอลีกาบอกว่าชดจาราเวแต่ไม่เป็นเลยลีกาเลยที่เราก็เล่นจาราโมตัวที่เดือดลุกจอยามเมย์ถ้าเป็นเมย์ตัวก้าวไปมีแต่ที่ใครตัวเลยกูใจดีสกามาพยอนายเดว ทศเสียงยากาตัวด้วยน่าจะเชื่อเพียงเสียงไปเลยไม่ใช่การรอคีบันอะไรด้วยไอ้ยาเรามาเลยก็อนาจูนี่ด้วยสุการอควักควานียาราจ้าวิพเดเอ็นจีโอเล็บแปดจีเดมันนี่ที่นี่ก้ามาควักควานกี่ยาตัวไอ้ยาอารมณ์ก็ไม่ยาเผยปูนวิวิในบาร์เลยไอ้แกนเดมาหมอคนียาวเซนดียาจีไอ้ชิงการอยามาเนียอัดดูทันพี่รอแต่เช่นจะบอกเทโกพี่ให้ดูที่แค่จ่าเลยทุกการลามยากูตัวกูเจนตามก้าเสียเชื่อว่า ด้วยเสร็จที่ด้วยในตอนกาลามยาลุสุนัยเนี่ยสู้กวยหลงตอบไปกี่เด็กก็อีสันเดียกูไปทำอะไรเด้ตุเดียวเทรอดีแค่เจนใส่มาชีบาวูอพอลเทกูเปลี่ยนยาลาโรอแคนเดมาตุเอกเขมอเมนเชงก้าแต่เจนสิริจะพยายามจะใช้กูพูนทาราจายาเร่แต่เชงก้าใจเต้นในสกายเอจีกวยพยายามจะเว้นเดลิพเช่บาร์เร่ที่แต่เชงก้าสู้ใจส่งเชมเอกูเชงไอ้ลูกจะไล่จ่อเมนเชงก้าก็ใส่เครื่องกูไปไล่บาร์เร่ จีกุ้ยเสียอะไรกูสู้ตรียาสีนามีมีที่อพยพมิวมิวกูมาตัวจู่ดูทำชีวะแล้วดอกน้าสาวกูตัวดูกันนะใส่กันนะซาจาร์เองซาลองนี่จ้าตัวเลยเว้ยนี่เอาสลองเป็นซาตาบุใส่มาปาจาบาบุซาตาบีเดค่ะเสียงกูทลายเกจาร์เองเอเมก้าไอ้ยาปอมาเป็นแหล่งยังแต่นี่เด้เมื่อลองดีกันมาพูดในบาบุขณะกูมารู้ว่าจะหาร้านเอ้เสียงยาตัวเป็นบุได้เส้นทาร์ไปด้วยโชคทวีสว่าตัวเรื่องละเอียดชินี่เด้ พี่รอนักเข้ามาเลยไปดูเด็กเซนทาร์เลยลูน่าเองนั่งลงของมือกูแต่งตาพอบยานี่เด็กสักครู่กันเลยปีมาชินี่เด็กที่แค่ยี่บอกเชนี่เบ้เสียวันจีเอยงกันกูตัวพี่รอสงสารไม่มีอะไรเลยค่ะเชนี่ก็ยกขาสาแทดอดูแต่ละวันเลยทับไปเมย์เปลี่ยนกางหน้าไหนมากางไหนนะสุราโรตัวสีเบ้งาใส่ยาไก่น้องสีปอกเจ้านากูรอตัวแกนที่ยาปอดเดินตาปงชาทายาไปเลยมี อเมย์พี่ตัวกูที่รู้ไอ้ยาบอกมาเมื่อเริ่มเช็ดต้องลองไปเลยมีนิยามยานอสัยมันแสนตาบ้าตัวนั่นอู้หลงก็เดินไปมาอาจารย์จะเอาจีนี่จ่าเลยเสียงจีก็ยาวลาเปลี่ยนไปรอตัวกูมีนอเมนูมาเปลี่ยนจ่าตีบุลาเมนูที่มาชินีรู้เลยป้ามาทุจริตละมั่งเขาบุที่รอเอ็มยานาจ่าลาผู้กำเนิดดูเลยที่มาสร้างที่เป็นเมตุนาจูเลยชินีได้ไหมเอเยจีนอตัวเมนูฟงซาปาลิเมเสียงจีเอสก้าปูบีรอซิลิโอเรลุสุกาเป็นเทเน ไม่ด้วยเลยป้ามาลงปีไหนนะมั่งเขาไปที่รู้ในเอ็มยานาเกจาวาเรไอ้เนี้ยก็เวลาเราอเมริกาคุยผิวกันเลยที่กางก็สู้กูนอกเสียตีอันนี้เนี่ยแต่ก็เขาเนี่ยทุกอย่างปีรอบีลาวาเรสู้กันทุกคุยกันเลยกูอเมริกาดูเกาหลีไปที่ไรเดี๋ยวไปเอ้กูปูเนี่ยกูมือบอบีสุดเลยที่คุยกันเลยกูตัวไม่หนีเคเรตัวรู้มุ้ยทาร์เลยคุยกันเลยผิวปีรอตัวสิงคโปร์ตัวเราเอ็มมาทักกันยังเลยทว่าเสียงยังก็จะมาเปลี่ยนอารมณ์กันมาด้วยมือบอบีก็ไปย้อนเรียนเ
ตุลุลลันนี่ว่าเจ้าจะไปทำอะไรบ้างที่คุยกันเลยก็รอคอมเมนต์ใช้งานเลยเช็คไปเลยสิงคโปร์ก็เข้าตัวจังจู่จ้าเลยเลยเขายังแค่เด็กตัวท่าเกียร์จะมาตัวเลยคุยกันเลยก็สุดเลยมาแล้วอยู่ไปรอผู้ชายสักจ้าเลยเลยสัวแค่เนี่ยเป็นยังไงคะชีวิตชั่วโมงเป็นสัญญาเลยใครเป็นอะไรตัวจะกูรอหนูเนี่ยเลยเดียว
ชีชูไลมาเร่แล้วแซนตัวเลยไม่เทนเลยตู้ชีเป็นอาหม่าเวียนไปรออาบารียาชูไลเดย์ยิงเอาหรอตู้ยิ่งชูยิ่งสูเนตดูดูชูยังลิชิรากูอเมย่าลาเร่ทีรอชีเนมาล้วนเจนตุลุลุสวยเจนตุลุลุยิ่งชูไปเด็กค่ะยิ่งชูแกเนียแม่ชีมาเย็บไปรอจีไลจ่อสู้เทเลนตัวเร่ตู้ยิ่งขนาดกูเนตดูเลยสวยขนาดกูกูว่าดูเลยยาโตจ้ามา แม่บอกมาเชื่อใจยี่มองยากันยี่ปีรอแม่ก็หัววานนี่เลยแม่ไม่ได้เพียงกูแล้วว่าพี่ปุ๊บปีรอเชื่อใจยี่มองนี่กูเพี้ยนอะไรเด้แม่ก็จีรินวิตัวเรามาแม่ไหนมาไม่ได้ยาละก็ตุ่ยเอาเทตาตุ่ยเอาอย่างนี้ก็มองมาพบยานี่ได้ไหมตุ่ยไอ้แค่ไหนอยู่เพียงเอาเทก้าก็ที่มองด้วยกูไม่เชื่อในใจใจไอ้พี่นี่เลยกูไม่เชื่อกูจีอาตีมาเขาวิลากันเลยจ้ะมองไปหน่วยไหนนี่บอกยาเลย ตัวเล่นน้าเวเองจีกูเล่เล่วิเศษไปรอก็ได้มองชีกูไม่เชื่อไปอยู่เวลาไรเด้ประจามีมาตัวไม่กันเนี่ยไอพี่ตัวมาเลยตัวยังเนี่ยด้วยใส่แป้งหรือแป้งเพี้ยนนี่ได้จ้ะอายุจ่อหรือพี่ไรตีเนี่ยใส่โลโก้โลงานมีตัวบางอย่างเลยขนาดเราจ้ารอยังลองพยายามมาพูดในทีเบอายุดีกันนู้จ้าลาเลยตัวที่จะส่งเรียกกูพับไปรอเองนี่เด้ตัวพัฒนาการประตูเลยตัวไอเสียงก็รอเหม็นเชิงไปด้วยเหมือนกันจ่อไปเลยยังไอเขี้ยวอะไรจะคุยเลย ตัวใหญ่จอบมาจะส่งเรียกกันเลนี่ราติดตาเลยตัวเนี่ยจอเจนอัตตาเจนที่นี่ราติดตามไม่ได้ถ้าสู้ตัวชีก้าตัวเล็กเจนบีพะเอ็นี่รากาประตูเลยไอ้ยิ่งสู้ชีเซงก้ารอตัวนี้ยาวก้าเรียกกูเรียกพะก้าไอ้แค่จารีอะคือสู้ไม่ชีรอมาวูเลี้ยนในตัวมีคนดีกูอายุเป็นเจนปีรอชีก้าอายากูมีลองพูดจีไรเดตัวนี้ไอ้ยาบอกมามีนาเชนสายเลี้ยงในตัวก้าจะชอบดูมาเอาไปสู้ชีวิตนี่เด สุเยมีนาเนตุมีนามาดีกันลงอยู่นี่ที่เอาเยอะแต่ชุดแดงกูเองที่เอาก็จ้าอยากรู้มาแทบเช่นนี้เลยชูแบบชูยอนเนี่ยด้วยเฮาแปะสุเยมีนามาแต่เชนเซงกันเนี่ยมาดูเวที่ยังเสียกังลาวาเลยสุก้าสุพัฒนาตัวแล้วกูชกไล่ไปรอเจ้าหลานจะเอาให้ไล่ไปเลยสุพัฒนาเลยตุ้ยเอ๋ไปมาไม่ใช่งานเลยแล้วนู้นลาวาเลยสุเดียไปมาสุลาเองนี่เลยไปมาชิลูเลยสุเยไปมาไม่ใช่ว่าว เขาไปเลยไม่ใช่เปลือยจีไรดอทุนียามาพักกององค์จิตลงตาตุยาวาเลยกิจิบอกมาเส้นตัวต่อไม่ใช่กะยี่ตะควักขลาไปรอสู้กูได้ไรเดชี้อีตะควักต้องลายยาเลยค่ะจะได้ได้คงนี้ต่อเชิงกะอดอดแต่เปลี่ยนแรงยิงแต่ตัววาเลยที่มาป้ามาไม่ใช่บ่าวสุเกะไม่ใช่กะส่วนแรงในโลกที่รู้เวทเทมีนียาลาวาไม่ใช่ยังคุณเดชด้วยตุนี่ในใจใจไอเปลือยตัววาเลยไม่ใช่กะเราตัวต่อในไอมาเปลือย อีสุเนสุหุตอเช่นเจนเซอมวานิมาเนทุชาสวาซงจิเกียปงกุตาตุยตะเพียงขากาชาเนมิมาโรเรมันนั้นมูลินเอกะยากาจงเกียติพิจิตรโกสุกุไรมิปิไลปาเรลัวอดอลันลันซันซันพิวินิเรกเลียยะเคงะตุรุนิมาในทางเกียแคเนตุเลวันจิเกเรทุกแกงะยะคูทัดใจลุนิทางตะเกตุแตนเชนตะยันนิเรตุอเมเนโตเซมิอารุกะอเม สวยด้วยทันบีอันสวยเลยก็จะปองเอวังกลิกุทอยู่ปีรอที่ยอดเชียงหลังจีนี่มีเดงงี้ก็เป็นตุนิยาวในปัตตาบีตุอเมกะมาแทนเจนจะปองลุยย้ายจะเดทีรอแต่เวลาตุนิยาวอเซนเซจีเพียงเก็บปองกูยอดเชียงสกัดจะปองเนอเซมเปียด้วยเมียนายมาเลยอาการในกุทลางเก็บบีมีบุจังเดือดเช็บยองในดีจอเซมียาแทงยาวตัวปีรอจอเซมียาไม่มียาปลุกเช็ดตาเลย อากูจะรอทุชาติเลยเปลี่ยนเลยไม่ทั่วบุอาการในมาเดียวที่อันนี้มาเลยจะขาดเลยสุรุนิยานี่ตัวเลยแค่ไหนอาจารย์ที่เว้นจีนี่เลยไม่เอะแค่สามมือกูตัวน้าเลยในมาเลยเข้มงวดแต่ก็กลัวลงตัวบีมองซูมาปวานเองกาละจ่าเชื้อสวนในทางเกียร์เลยแต่ถ้ามียาโรเลยอันนี้มาดูเลยเชนี่จ้าจะนี้จะพองใส่ทุกข์กับขันสังเกียร์มาตีจ้าเลยอีจ้าเลยอยู่ยาวปีกามาแต่มีเดียวก็ตีสองปีแต่มีเดียวก็เอ็นนางผิวบีตัวกูส่งขวาตัวจ่าเลยตัวอ่ะค่ะ ทศเสียงมีอาการเสียบอยู่เลยจะขาดเลยแค่ไหนมาตัวงูเชงงูนี่จะเดพี่เราตัวงูจีอาระจะคุกคุกพงกุยทายาตะลุเวจะคุกคุกเจ้าอยู่ในยาตะลุแค่ไม่อยากแค่เดนี่ทาเวที่เอามาเราอเมริกาลีกาประมาณเล่นจางเกเรตุลีกาก็เนสเซชูปัตมาอาเซนเนสเซชูบอกก็จางเกเรด้วยเช่นเดียวกันตีเวชินีเกจิมาเชียวไปรู้ทุจริตที่ทามิเลยเบี้ยวตาเบี้ยวมาทศเสียงมีป้ามาสู้ยิ่งไม่ได้บ้านเอที่รู้ว่าเมงกลี ที่ได้จะจารอบย้อนในนามเขาปูที่เอ็มมาไม่มีอะไรจะส่งดียาชินีตะลุเวใส่เทมามาตู้มาแต่พี่นิยาจ้าบีเอ็งจี้อาเจจีในเอาเทนิจายาโรใส่ชาวชาลาเล็บเช่นไหนมาเลยในเกี้ยเจ้าดังเลย
ကိုနီယာကအတန်ကြာဒီနီယာကအတန်ကြာရနဲ့ညာဘက်ဆိုပို့ဆိုတယ်ကိုကလည်းမထကြည့်ဝန်တော့စံကိုကောင်းမိချောင်ပြီးတော့အိတ်လိုက်ရတော့တယ်တော့စိမ့်မစကားတွေကရုံရခက်တီမှန်တော့လေဒီမိမကြီးလိန်လေပြောနေရတော့မဖြစ်နိုင်ပါဘူးအတော့အနေနဲ့အလောက်ကထပ်ဖို့တောင်စဉ်းစားပါတယ်ထပ်ပေမဲ့တော့ခင်ငယ်ကြီးတယောက်တည်းအဖို့မရှိဘဲထားခဲ့ရမှာတနာလာနဲ့ ကျေးဇူးတင်ပါတယ်အတော်ကျမလည်းရီချမ်းမီချမ်းမဖြစ်နေတော့အတော်မမဆောက်ရှောက်ဘူးဆိုရင်အမေတို့တယောက်တည်းထားဖို့တော်တော်ခက်လိမ့်မယ်တကယ်ပင်တော်စိမ့်မရှိလိမ့်မဖြစ်ပါဒါကြောင့်ရှင်ထဲမှာအမှန်ပင်ကျေးဇူးတင်မိပါတယ်ဆုဖဖြစ်တာလေသူ့ရဲ့အော်ရဲ့တန်ကြောင့်လန်နူးလာပါတယ်မင်းချင်းကအိတ်ရဲမှထပ်ပြီးတော့ဆုရဲ့ပခုံးကိုကင်ပြီးတော့လှုပ်ရမ်းမိလိုက်တဲ့အခါသွေးတွေပဲမှလည်းဆုရဲ
ไปตัวมามาไม่ใช่บุตัวใหญ่เสียนไปมาแต่ยังห้องกันเลยพาตัวมาทำมันในบ้านบุตัวใหญ่ใส่ตัวเช่าช้าไปเทมิเทียเมมิเจน่าเมียใส่ตัวเช่าช้าในดาบะเอียบอกมาขนาดเล่นในไลน์ตัวพี่บีมามากันพี่รอเอียบอกเล่นในไลน์เดย์ชินวิกาจะเต้นเต้นเล่นแข่งดีเซ่เมียเสียวเดียวเนี่ยพี่จีมาพี่แม่เทเน่ช้าวันเลยขนาดเราเล่นในไลน์กางตัวมาบ้าไม่เอาผู้เลยเมียใส่เดียมาที่เก่งจีมาสู้ชินเนี่ยเราเทเน่ยังเอาละ ไม่เอาตัวนี้ก็ไม่ต้องมีเงินตีเดือดลงเอาไปเลยเชื่อไม่ยอมมุ่งเอาละจะมาเสกยามเช้าเช้าพี่นี่เดือดรู้ไหมยูซ่าทางไหนบ้างกูเพียงขนาดตัวเลยโอเมเปลวเลยไงยังไม่สวยกูยินดีสิโก้ตุสีมาการ์เนซี่ชีเดตสีบุนี่เดชียงกงมาในร้องชูต้องเจนต้องรูปยอดทางเลยกูยินดีก็โจ้ใครก็ไม่ได้ทางทางเดือดกางตาเป็นรูปจุ้ยไม่เดชียงกงมาการ์ไม่ใช่เสียไม่ปีอังกากาเลนี่ยังเด็กก็ต้องเตรียมมาเข้าบ้าง กูเปลี่ยนละมาทำไมซาลาบอกเปลี่ยนเสียงมาไม่รู้ตัวที่จะไม่ตัวโน้ตเสียบีรอไม่ใช่ทุกความตัวเลยตัวเลยเอี่ยเลยจ้าจ้าเล่นไม่ได้ใช่ไหมเอี่ยเลยมาทำไปเสียงกูฟังเสียงจีเลยไม่ด้วยงาทาตัวตัวนั้นพิสยามาลิกาไม่ใช่ในกาป้ามาทุ่งชามลาบุลุสุเลยตัวไม่รู้กันในกูเว็บบีรอจะเสียงมาเชฟเปียวยามาเสียงเปลี่ยนแล้วเปียวเพียงกูนี่นี่ไรเด้ขนาดนี้รอกูไม่ใช่เปลี่ยนละเก็บมาเลยไม่รู้เรื่องเวลาบี สุ่ยกูยินดีสิ่งก้าวสวยหลังเก็บไว้ใจตลุ่นตรงเนี่ยจานเนี่ยเอแค่เนี่ยอยู่ขนาดไรแค่มาเอาเอเดียวปลาละเลยไม่แน่ไม่ใช่ปีจันโลเอแค่เนี่ยมาไทยเนี่ยต่อเจ้าอยู่แต่เพียงดีอาตาพิบอยู่อาตาลิเซกันเชมิลูดิอาทุกตัวยังมีลงด้วยกันนุ่นยันเต็มวิญญาณชีตอเลยมุ่ยที่เขามีลงด้วยเหลือสุชาเต้าเปียงนี่มาเลยจ้าอุตัยท้องเนี่ยกูรู้เย่เชื่อสุ่ยยังอยู่หรือเปล่าตัวเด็กคนเด็กตัวก็ที่การเดียวบ้าเฮาล่ะพามีจ้าเลยใช่
ชิ้นเดียวก็ไม่ใช่ก็ไม่เล่นเด็กเขาละเช่นนั้นสุก้าใส่สูมันสูทายามาทำอะไรไปหรอเชื่อจะมาอยู่นี่เดี๋ยวลูกเทนี่จะบอกเขาละมาบอกสุก็เชื่อพี่มาไหมไม่ใช่เชื่อพี่นี่แล้วมาเข้ามาสุก้าอาการนี่ก็พิจารณาเลยสุนี่ยังไงเล่ามาจีบ้าบุเอ็งว่าดูยังท้าต่อเขาดูเด็กเขากระดิกาก็พูดจะไปเชื่อพี่มองทัดตัวมาเลยเช่นนี้ก็พี่ไม่ยอมมีมา ตัวการจะส่งคือกูแต่ใจแรงไม่ได้ตัดทิ้งทั้งหลายไม่ได้น่าจะสอนเอาไว้เลยตัวคุยแต่กางเงียดตั้งพอไปเว็บพยายามเองตัวไปเอาผีหลอกกับบอกกับเซนไลบีที่ลาต่อไม่ใช่กันเลยตัวนายยาวลาวาเลยตัวจีไลต่อกับเป็นเอาตัวใหญ่เด็ดด้วยแต่เปียงในต่อพอไปกูจีไลยามาโรเลยแล้วที่นี่มาหรอตัวประกาศเลิกชอลายไปเลยไม่ใช่เนี่ยตัวพอไปมีมาชีนี่เลยอุตัยทองเงียดแท้ใจกันเลยตัวเลมียาเนี่ยเอาเยาวชีตัวเลย ย่างอ่ะตัวเองแม่สูดีมาด้ามาจากกันละแล้วนู่นนี่แค่ไหนตัวแค่ไหนมาไม่ยากต่อจะส่งตัวยากะเยาวชีในตะลุลุมาลงมาเล็บชีวิตในวันเลยอุตัยตัวไหนตัวไปรอสกับเจ้าเจมาม้าไหนมาบุสุยที่ที่เขารอสู้เจ้าแก่ย้อมมันนี่รอบาบุอุตัยตัวก็ตัวใหญ่ติดแตงแกมาสู้เนี่ยในเยาวชนตัวสองเนี่ยตัวเข้าท่าเลยสักกุดคือกุบเชี่ยมยาไปรอจ้าบาบงเลยใส่กุดเดสก์ก็ใส่เนี่ยประเดี๋ยวสันตะมุดคือพี่จ้างกังกังตีไปเลย เลนูรู้ตาปงมาจะมาดิลูพี่ไล่ชินูกะใส่ท่ามันแม่หูรู้อยู่สามเอ็มเฮาลาที่เกี่ยวปงกะไม่เอ็นเนมยาพี่มาปีมาตาอีตาชาตอเลยเลยพี่อาจจะกังเย่ปงแม่หน้าตีตาเทนชาวาเลยสุกะจะเมนเป็นอายุใจปีรอบย้อนไหลเฉยสุเนสุกะทุชาตอขณะกูดีสามูจังเอ็มยาเนนนิดูจังมันจะใจยาตอเลยตัวเย่มีบาริกะเอ็มมาสยามยาขอบีรอบสาเต็มปีเกเรตแวะเอ็งเลยรู้ย่อมาลือว่ายี่เจ้าพัดใจเลย พี่รอตัวรูปพระผู้สาวตัวรอมยามยากรวยไปเรื่อยๆยังยี่ย่อพระผู้ตัวดาวะเนื่องจากตัวมีมาเข้าป่าวอุตัยตรงกับยองพี่รอ
เมื่อเสร็จเรียนก็มุ่งมั่นได้ไม่ชีวาเลยเมื่อไรจะไปเมื่อไม่เอ๋ใส่เดียมาอาจจะเล่นคู่รอชินีได้ไหมเมื่อไหนเมื่อไม่วันนี้มาเอ๋เชิงก็จะเอาเงินเรื่องกูเปลี่ยนเปลี่ยนไหนมาล่ะที่รู้เปลี่ยนอะไรอยากรู้เมื่อมาจะยกเสียมชีวุลุเทมาเลยอันนี้ส่งยิ่งพูดอะไรอยากได้ด้วยเสียแต่ต่างอยากนั่งจะเล่าดอกอยากตัวอะไรไหมแล้วส่งหนอสุก้าเปลี่ยนเปลี่ยนแบบสองเปลี่ยนอะไรไปเลยรู้สึกหรอจะอุจจัยมุ่ยพ่อแต่ต่อแต
ตัวเมียก็ตัวรู้กูมันไม่มีเอ็มเอ็ดคู่มาเคเรอีกอย่างที่เนี่ยห้องด้วยนิทานเกิดที่เชตุนุก้าตัวทันด้วยนี่กูลาจังเก็บบุตรจ้าเอเชียนบอกว่าตัวรู้ดีเชตุวิจารีสุระ แม่งก็แม่นายไหมเป็นเจ้าสุดโตตุรุนิยากาเอคูปวาดด้วยเลยตัวกูตัวเอ็มแดนเชจ่าต่อจังบ้าตามแม่มองน้ำมามีอะไรเอ็มว่ามองน้ำมารีกาเอชิปูเรลุสุจาร์เลยอีดูส่วนกูเจนส์เอ็มว่ามีอะไรอยู่เอ็มว่ามีอะไรเอชิปูกาปูนายบาร์เลยเอ็มีกาตุรุนิยากูสุเนสุลุคัสเซนเซเอ็มีปีเกเรตะเกอร์ตุรุกาในยังจะบอกว่าเชนิทานเกจายาเชม่า เอเล่ดูดูซาเล่ดูดูวิโตเล่ด้วยเช่าทายาเล่กาวันเล่ดูดูเซนดูวิจายาเล่คลิปว่ารอตุ้มยานี่มาดูทูจ้าตัวอับเชโกจีจีเจเจเซนเอาเช็บเชสเซียโลมายูซาเกวูมีบ้ามยากาเล่ดูขีดังคลิปดูอับเช่อัจฉริยะตั้งนานเซมาปูบิโอลูไลเคเร่ที่รอขับยอบยอบเป็นนิเกจาวาเร่ในยาวตาตั้งแต่ลองไปร้องมามาคุยเป็นนิจามะลูเล่แต่พอถูกส่งเชียบิโอกระดิ่งทางเกจาเร่ ตัวนี้เอาเยอะเช่นเดียวกันไม่ยากเอาตัวเลยเสียงที่พ่อท่าเจงามาดูลาบูอุปมาสุกาอชูใจเดสุกาอเชนใจเดซาเปตโตเลสุกาอเชวิทูริพัดเดสุกาโรลูเวตเตปุสงดาวิทูริพัมยาเรปีโรสุกาไซทานุเนบีสุกาโรสุทับุบิโยคัตมาจงเรทุบิเมตุนอูตัวกูตัวอพยานและกุนีเปตจามาเร อุบมาสุกาเมื่อสิมองบิดอแม่แม่ใจหายเลยด้วยสากุจ้าชิมแพนัยบุเอริกามิวมาสุกาสุดด้วยซาเพียร์เองแต่ข้าก็สุนิมกังพิโลเอเมียสีไตพูลาโรสุกาเอพยอนิเดเอเมียสุโอโนบิโรสีไตมิพิโรสุกาสุเอนิรามานูวานเอเมมิตุกุซาสุเอตาวไลปามเอเอโลชูบิโรสีกุตาวเคบุเดตุรุเอคานากุริกาเซซานิราอะตุตุตุยเลปโตเลปตุตุตาวตาวพิเดลีตุโตเลสีกาตุตุคาเร เสียต่อไปรอมาสู้อาทาราไปรอเน้นจะต่ออาราเวเสียขาลุงอาแต่ไม่เอเชียงสังเลยละไอ้ลูกพี่รอจะมาชิมอะไรบ้างเลยเดี๋ยวนี้เดียวที่เราเชื่อตาเนี่ยป้าจังเคยบอกส่งเพื่อใครอะไรเลยเชื่อที่เอริเมกุนกูสูบยามาพี่นายมาเชื่อเนี่ยมาสูนี่อยู่นี่เลยกูเจอสามมอริอาใส่เชิงเลยสั้นๆนี่เด็ดตัวบอสีเลยอะคือตัวมีชีรับบุษยาทับไปเมย์จะมาป้าจังตัวด้วยในยาราเลยแม่จีไรเลยจะมาแม่เนี่ยมามียาราก็สูบเชื่อนี่เลย แกที่แม่อุจิซะแม่เนี่ยมามีนิยาราประตูเลยจะมามีนิยาราสู้เวสยากางเกงก็เต็งทูแทบไปรอไม่พยายามเช่นนี้เลยเป็นเลยเพียงเลยจิจิเล่นเล่มเขาดอเจ็บยอดลาตีแกนจีตั้งเพียงกูแรงดูกะซีเจจจ่าปกคาโลนี่เลยสู้กะตะกูเร่ตั้งเพียงบอมาแรงช่องนี่เลยเดียวมาทวีตีตัวจังลามาตีแกนจีกะตัวกะรวยบีจะส่งเดียวมาชิมนี่บ้าบุได้ใส่ปงกะเช่ากะเกินนายลายอ่ะ กบ้าจีตีสากะตะกูเรลูดาพิลายาตะเกตุอธิจัมมุกุสุขันซาลายาบาเรแล้วชาวลายมาสุทุชาเรขันซามุตคือกูขันซาลายาเรตัวนี้ดูเช่นด้วยบีสุกะอจูปาลานิติสุดอขันซามุมิโอเอริมาลงมาเลยสิกะปูบิโรจีทวาลาเรตัวอีตองเมียนบอมาชาวลาเกตมียาตัวเย่เปมาแกปิโรตัวเย่กูเกะปาลาเรสุกะตองเมียนตัวชาวลาเกียนาจังโกเปียนซางเงจิไลเต ไทยแลนด์อยู่ต่อไปเลยตัวแลนด์ชาวแค่ยาแลนด์ชาวไหนต้องเปลี่ยนสูสูมาตัวเชียร์ริกาเทนเทนชาชาเทนวีนี่เลยตัวต่อเลยเชียร์กันนักคู่มาหัวนักคู่พี่ยามีอิสระลีกคู่พี่วีนี่เลยทุนียากาสู้เจ้าแลนด์จะไปลากี่วันเลยพี่ลายมาเนาพี่มาเลยก็เช่ตัวเอเน่ก็พี่วันลายเอแกเน่ด่วนเหยาจ้ากูมาตัวยาวะนี่บูจังเนี่ยวันลายแค่เลยทำไมซาสเพื่อมาตัวเอเยาจ้าไม่ใช่งา ไม่มาเดียวเนี่ยดูทางไปซาตองในใจตัวเอเยาจ้าซาตองในปองกะเจนเจนนูนูชิชิมอมอตัวเดียวลงชินีบาลีเน่เป็นไม่มากะอินียาเยาชินีมาตันเอก็ใช่
ที่เรามาจอบีท่าตัวไม่มากะตู้ใบกูเล่จีไรเดตู้มีไรยาละกะสูบเช่นนี้เลยสูบพับชิดอะไรไอ้แม่สูรีแม่หนีพยามีลาตู้เมนเชงอะลงนุยเปล่าไรตัวมาสูแลนุลาบาร์เลยตะเกียบเป็นตู้แล้วลงตรงเสียก้าวเนี่ยไอ้แม่ที่คือกูมีแม่เนี่ยใช่ไหมบาร์เลยสูเนี่ยตู้หนีพยามีลากูเช่สูรู้สิงคโปร์เปลี่ยนใจยาเอาเนาะไม่มีกูที่รู้เช่นนี้เนี่ยท่าแกรู้แบบพี่ปั๊มเลยสูไอ้แม่กูว่าสิงคโปร์ขอตัวไปรอกูจะรับบอก ก็มีเลยสิงคโปร์ว่าเสียงดีกูฟังเสียงไปรอกงานซีซันไลน์ไหมเอริกเองจะหาที่เรามาแคบูไม่มีเช่นนี้ก็สิงคโปร์ขอตัวไหนแล้วอ่ะดูแต่มุกชิมาพี่เมย์ที่อาเซียนวันจีดูเนี่ยแต่พอดูยิ้มยาบัวพูดว่าอีจีเลยเช่นนี้ดูได้แล้วเนาะขณะสังสีว่าเสียงวันจีดูจะเก่าเพชรชาวเวียดนามว่าเสียเปล่าเปล่าเนี่ยสัวเสียหัวใจท้องเสียยาวตัวเปล่าเนี่ยตัวใหญ่เสียเท่าคาริโกเพื่อเตะปีนัยลูปีนัยหน้าบ่ไม่ยอมงานไม่ทาร์เลยไม่กดคือกูไม่เพื่
Megonly. Piroma Maquebus or Ekedigo, Sapchet to a Jamawasia, Tilukripia put down Panayanaga. She's a tutor to Suda, Layalo Amy B, a soap wap piano needed to her, Druni Mania, Zayon de Kayatema, Gentama Alebion Coop, Hikaya Valley. To Zayoma, maintain it Yashinide. Maintainga, Mandalima, Buddha by Shinye, the Tita. Engineer Boyalung at Ulepside. ရန်ကုန်ကိစ္စတစ်ခုဖြင့်အလေရောက်လာခိုင်မှာကားတိုင်မှုဖြစ်ပြီးတော့ခြေရောက်တစ်ဖက်ကျူးသွားတဲ့အတွက်ဆေးရုံမှာတယောက်ကူတာမှုခံယူနေရတယ်။သူကဆေးရုံဝင်နေရှိပန်းချန်တွင်တကူတဲ့ပုံဆွဲစာအုပ်နဲ့ခဲပစီများရင်းနေတတ်တယ်။သူကအပြော်ရန်ပကြီးဝါဒနာရှင်တဦးလည်းဖြစ်ပါတယ်။တရက်မှာပန်းချန်နေရှိပထောက်ပံ့ရေးမြခင်းပြင်ပေါ်၌ တူတက်ရောက်နေသောဆေးရုံကအခကျင်းကြီးပေးရတဲ့အစင်မြေပုဂလိကပိုင်ဆေးရုံတယောက်ဖြစ်လျာဆေးရုံရှိမှာပန်းချန်ကိုလည်းကြကြဝဝတတရရရနဲ့လူနာများအပန်းဖြေနိုင်ဖို့စီမံထားပါတယ်ဆေးဖြူတုတ်ထားသောခေါင်းတန်းလေးများဖွင့်ဝေနေသောရောင်စုံပန်းများဖြင့်လှပနေတယ်သူအမတ်မတင်ရှောင်းနေရင်သူနဲ့နေဆက်သောပထမထမပတင်းပေါက်စီမျက်စိရောက်သွားတယ်ပတင်းမှာမန်တကားများပိတ်ထားပြီးကလကအစင်းကတော့ဝက်ဖောင်းအုပ်နေတယ်အဲ့ဒီ
ก็ถึงเวนี่ตัวเสบียงเนี่ยมองมองจ้าสู้ๆผิวตัวอัตตาอีมาพูดวิโรจน์ปลุกเรื่องนี้ตลบเช่นนี้เลยยุ่งเหยื่อตัวเมียนาลีก้ามียาตัวใหญ่เชิงกูก็ยุ่งนะแต่ใส่ด้วยชูเพจจ้าละอ่างสวนสาวในบ้านเลยเมื่อเช้าก้าแต่ใส่ใส่ใส่เจนี่ตีกูก็ยังกันชิงอะไรยิ่งซาตัวเมียนดูเลยประเดี๋ยวพ่อก้ากำลังจะจีมีก้าเอาไว้กูงี้เจนี่ยามา มิ่งเชิงแทนช่วยพี่เอาอะไรตุลุนี่เอาอาจารย์ส่งมีจ่าเลยไอ้ที่ใครมาเว้ยตุลุนี่เอเชียเนี่ยมาแล้วลงดาดกามยาจะพี่ยังนั่นเถอะพูดตัวหันดูมาเย่อาจารย์สุราที่ก้าสังเกตเลยเด้อล่ะทุกใครมาเว้ยกำลังเย่ไปมากันเลยการจะเชิงกูจะส่งเรียกก้าสวยอยู่เพื่อชาวไรเดลูพูดอยู่ตัวมาเลยประจำมากำลังเย่ไปมายันดีตีตัวมาเย่แม่ป่าร้านเนี่ยมาป่าร้านไปกวนเลยไปดูนี่จ่าเลยพี่รอตุลุนี่เอาดีดากาเลย นี่ก็สั่งหลอนหลายเรื่องเช่นมีเดที่ที่ชาชาจีไรดอตุลุยเอ็นจีริกาด้วยเสียงดีดาตัดที่ทำมีเดที่เรามาพิมพ์มันกูมิ่งเชิงตะโบเป่าตัวบีที่เสียงดวงกูเชื่อสัมวานีมาในยาวเล็ดเดนนี่จังแต่ที่หน่วยกูตัวจางเกียร์พิบเช่เดยังกูตัวจงยากากาที่ไม่กลิ่นเนียวปีมาเย็นนี่ตัวสุก้ากลิ่นกากูสวยไปหลายเดจ้วยเป็นเด็กกลิ่นไทยเนี่ยเป็นใจในการลุงเงี้ยมาตัวเย็นเงี้ยกูมากูเบียวอยู่ตัวมาเลย สุก้าแต่เพียงชาลัยมีเดียวจ้าเรนเน่ไปแต่ปีเชื่อมข้องสับผู้ตัวผัวมาประทับมาอุโสเชิงคงมีเจ้ามาสุก้าในสิ่งกู้ยืมเดนเนสุตัวผัวก้าที่เอาอย่างเนื้อทะลุพี่นายเนี่ยผัวมาเข้าผู้ปีรอในนั้นอากาศที่ทางกีดอะไรมันไม่แน่เอาตัวนี้เอาไปรอมาเข้าผู้สุราเลยมันไม่บ้าอุโสเย่เนี่ยเอาไปปูบันนี่อะไรเอาไปพี่นี่รู้เลยอีลีปามพี่เองปีดาบ้าเบ้แล้วเดนเน่ตัวนี้เอาในซาลงบุปั้นใจเดียมาทายในเซ ปั้นใจในกูเป็นเด็กกะเลไทยในลุงเอกาอวยเอาลายตัวก็สู้อันนี้ตัวเจ้าลาเอาหนอมลาบ้าบูตัวกะเลไทยยานาเนจ้าเปล่าเป็นยามาไทยปองสวยสาวกูปองหมอเต็มปีรอจะส่งทุกข์กูยิ่งเช่นนี้เลยบ้าปองสวยนี่ตั้งเลยสู้เสวยสามีเลยสู้อ่ะรอตัวนี้อยากมวยท่าต่อแฮนสตาร์จับผิวกะเลกูและปอเต็มปีรอใส่ปากและปากสองกิจานี่เลยทุกเจ้ามาปั้นใจในตัวลีเจนเจนที่จะเช่ากูยังได้แค่ลาวาเลยเป็นเด็กกะเลไทยเนี่ย
ปงไทยสวยนี่ตัวลุงเงี้ยปังบอกมาสายเวก้าลีหุยยันตะเขียนมือจังล้วนป่าตัวไปรอขณะเล่ามาไทยนี่เลยสุรุสีก็ยาวลาเลยเป็นเด็กเล็กไทยบอกมาลุงเงี้ยมาปงสวยสายเวล้วนป่าตัวต่อเลยไทยยามาทับไปไล่แหลมพันอยู่ในใจมันชีเรตัวอักขระด้วยนี่เลยตัวสวยนี่ตีปงก้าขณะเล่ามาไทยนี่ตีกูเจนเสะมัวนี่มาบอกเมื่อเลือดเช้ามาขึ้นอยู่ใจมันอยู่เบ้กูสวยนี่ไม่ติดจ้วตัวมาเปียชีนี่เรื่องลูกข้าสายอะไรอ่ะคุณรอ ลีตายาล้วนป่าตัวโตปงสวยสายเวก้าตุลุสีกูใส่ใส่แม่ใหญ่ยาวลาเลยจ้ะลีเดมาสายเวกูสุกะแผ่นสวยทลายในเนยตะเกียร์รอสักกูล้วนป่ายาอามีมาไล่ในตัวเป็นเด็กเล็กไทยปอมาลุงเงกูอากูยี่ปีลูเลยจ้ะเช่นเดตัวโตเลยเล็กเท่กูยาวลาเลยปงสวยสักกูปอมาปงกูอามาเมตินจีไลเดอคามาโรอ้าอ้าเต็งวีตัวมาเลยตะเกียร์เป็นเลี้ยงพยายามติดกูจุยาเลยเฮ้ดาดูบงสวยทาราเบ ลุงเอกะเป็นเด็กเล็กไทยเป็นหนุ่ยกูกูรายเล่นเน็ตจอมปีรอตุลุนากูยาวลาเลยคิมารุคุยมาผิวเวกูมีอยากดังมาเลยยาวลาเลยใกล้สามสิบวันบูจะนอนในเมกะเมนเชยมาจะมาในเมกะสู้วะตุนในเมกะสู้จุยาราวันตาวาเลยเชงคิมารุตัดเองก็จะนอนจ้าวาเลยคิมารุกะทุชาเลตุลีเบลูเรียร์ดิลูเบียวจ้าเลยเอแมนอ่ะจะมาเราเลยจะช้าตามมาลูเบลูเบชินุลูนี่อะไรพวกเราปูบีอยากดังตามีเลย ตัวนี้อ่ะอุดรูเชนตัวเลี้ยชินีวาเลียสู้กูอุซาเปก้าอุติสกาพยอนิตาเมนเชงกูสู้กาไม่ใช่นั่นตลอดไม่เศร้าทุจิกาเป็นมาสู้กูพยอนไล่ไปสู้งาเทวันจะมีเอเปียมาเอเดตะเกียร์อ่ะเอเปียมาเอไม่หนีบาบูสู้ยังจังกูสู้กากังกังตีเดตัวนี้เมนเชงจะกาพยอนิรังกูไม่ใช่อยู่ตัวจ้ากับเชคเคียเราเชม้าตัวเลยสู้กาสู้ยังลูกกูไม่ยังไล่ย้อนในจ้าตัวปีปีทายามาทลายเด ตัวรู้กันตัวกูน่ะเสพชนิดตัวเดียวเสนาโกเดียวกันเลยยอมมาตาเสียงพิศวงในไทยนั่งเป็นมีตัวนี้เอาทุกความตัวรักก็ไม่ใช่ง่ะเป็นเด็กเล็กไทยบอกมาไทยเงี้ยจีเอ็นจะให้เข้ามาเลยแล้วยัดจีมาเหรอไม่ใช่ผู้ปูพิโรเสียงพิโรเลยตัวนี้เนี่ยเชิงกันเลยคุยจังคุยปังสวยนิสัยมันรู้หรอวะตัวนี้ตัวตัวพิโรสวยอย่างเป็นจีจีพิวพิวเป็นตัวรักคุ้มผิวเลย ตัวก็สุราเถอะสุวาสุราปูมาเลยไหมตัวยังเป็นก็สุการอ่ะไม่ใช่นั่นตัวอเมริกันนักการที่สูสูชินีเถอะเดตัวต่อเลยไม่ใช่ก็ตัวก็อยู่ไม่ใช่ตัวใช้เวรสารกาเลยสุดที่อยากเทตาแล้วเจนตัวเยาวเจนตัวที่เทียตัวเลยสุการุ่นยับจบยาวเนยสุวาโรสุสุโตนั่นแม่เนี่ยเลยเอาแค่ทันชีเดแต่ยังมาไม่ใช่ก็ แฟนใจเนี่ยมานี่สิพี่ๆก็เลยจะเป็นคู่พี่รอสู้กันแล้วสามปีกันเลยสู้อาตีพี่ตัวเลยแต่นี่เราเอริแปลงเลยกูแล้วก็มาจ่ายไปกันทารีน้าเอี่ยงเว้นตัวเลยตัวเองเชื่อแบบปกติเป็นพี่รอไอเด้เอ้าจีมีอาพี่นี่ละก็สู้สู้ว่าสู้เองนี่เซนสู้เองเชื่อแบบปกติทารีแปลงเลยกูอยู่พี่รอลืมใจไรไปเลยสู้เนี่ยเหมือนใจดูเนี่ยตัวพี่มาทารีพี่รอที่ลูกพี่นี่ละกูสู้อาจีมีอาบุ เอริกาดอดาริกาตุเลเทมากันทารีเจ็บผิวกลิ่นสียาวตัวเลยตัวตุยเอเป็นแบบไรกูเต้นแต่เต้นเอาสกันไรเดตุเลเทมาเจ็บผิวเลยมาตุยเอสเอาเจ้าจะจุยจุยมีบีรอตีส่งตัวมาเราเลยสู้แต่รอจีบีรอสู้จะกลิ่นตีนีบีนี่เป็นลูกหลานใจเลยพับผิวตัวเลยงานเลยไม่ตีรอบูแค่ไหนอบยาวเด็กขาตุนี้เอาไปทำมาอุ้งอาจารย์เพื่อตีเอเลนตะโบตาเกวนเวรอเลย ในปีท่าเรื่องเกี่ยวกับเช่นในปีพ่อเขาล่าสุดตัวนี้เอาตีที่มาคุยมาคว้าตัวดูในจ้าแม่ลูกกระดิ่งทางเกจาร์เองคือรอง้าพับโยโลเลยเนี่ยฮอลลูดเช่นในปีมาเขาล่าตัวนี้ด้วยง้าใส่เหล่าชามีดาร์มันเองทับไปไหมตัวง้ารู้นี่ยังจะมาตัวเขยบุปผาเลยตัวเองตัวพี่มาเจอมาเนี่ยง้าตัวมาเชื่อเพื่อนในบ้านไหมตัวต่อเช่นในมาพี่ปอลาเนี่ยเชื่อสุดต่ออย่างก้าจ้าสีไปเป็นวิจ้ากางต่ออย่างเขา มีพี่ชาวเมียกูไปเป็นพี่เสียเมียวสาวเล่าใจดีกูจีบวารีตัวต่อเลยเชื่อกูรอมาซีเสียมาเนื้อลูกกันแต่ยังไม่ยาตัวต่อเลยจะไม่เป็นสุขาชาวในเกเรตัวพี่ชวนในกายสุขาลูกมาจับเชื่อไปรอจีกวนในมากูตัวมาไม่รู้ละตัวรู้เป็นใจในทวดไทยในจ้าเชื่อเลยมาทวดแค่ในมาตาจะกลับไปเป็นเด็กเล็กไทยในตัวลานในยาเรไม่เชื่อเอาทำมาในพี่รอตัวรู้ชี้อากูไปทำมาแต่จะลาพูยังไม่เชื่อไหน สู้อ่ะเข้ามาใหม่เช่นนี้ต่อสู้จีบีรอในสมการเช่นนี้ต่อละเฮ้ยงานมาพี่ป่าวไม่ใช่เป็นยามีนี่ยาวเด็กอ่ะสู้จีกวยยาวเลยตัวเองอยากขอเรื่องแม่นาฬิกาเปียโนไหมตัวอปอตระก้าสู้รู้กันกูมีอะไรจีบีรอกาบีมาแลงขอเลยบ้านเราไม่ได้สู้ช่องนี้กี่มาเลยอ่ะคือตัวมาเปียงเงี้ยเชิงลีมาสู้เย็นเมียนากลิกูขนาดพี่เปียเมียนตัวเจเน่วันยันตาลีมาเล็บยาเย่ไหมตัวจีเน่ป่าวี
ตัวนี้เอาเท่ากับจอจอเหม็นใจเหยียดคอแตงกูจ้าใหญ่เลยสู้อ่ะกิจมัวท้าบุจูซาเลยตัวนี้สู้กับมาท้าไปปีไทยนี่เลยงักหน้าไปพี่ๆด้วยพี่อาศัยสู้เองสู้กับมีนาท้าเต้นเจ้ามาเนี่ยเก้ามาวิตาลีเลยน้าสองสู้เมียอยู่ด้วยจ้าละเลยกิจมัวเดินตาอาปาเรียงูจีรอเลยเหม็นใจกันหรอแต่จอจอเอาคอตัวเลยทรมานเลยจ้ะน้าสองเลยชอบเลยยาวาเลยน้าตัวน้าพี่เสียมาลีจะอู้กูตาสู้สิโอท้าลีปูปีวะ สายเตยเนี่ยสกุลเล็กคือกูไปเยี่ยมมาเลยขณะนี้ต่อขาสุดโรคแข็งกูทุกสิ่งมาลีลาไปแล้วเอาเท่ากันลูน่ากูไม่ใช่ก็ทารีสุกูไปข้างในเตยตัวเสียมาคู่แบบเปลี่ยนตัวบ้าไปสกุลเล็กกูเปลี่ยนจิตใจแล้วไม่ใช่ยีทารีตัวเย่ปงดูกูดูยารีที่ที่เขาเนี่ยเอาใจมาเอาบ้าบุสุดที่เอาเท้าคุยไปแล้วยีทาร์จมาสายเกลียวพูดเลยแล้วเอาเท่ากันช่วยช่วยโจลีที่กองทัพจานาเลยสวยที่มาเตยปงเกลียวมีอะไรที่เซ็งก็ เท่าเช่นแค่พาวิโดใช้เวนิตอปตัวเอกแต่กูเอเชียมีสูตรจังพิจารณาสักลิ้วพัจจัยต่อสูตรที่ยัดเวทเวไม่บาดจังกูชาวนิราเลยกูพยายามรู้ไหมไม่ได้ไปรับเปลี่ยนสมัยลูกยาลูมียาวูมันได้เปลี่ยนขนาดนับปีดานเองซึ่งกับผู้ตัวยาโรเมฮูกะกูชาวทารีเลิกข้อสารยาวปีเดไม่ใช่ไหนอ่ะกูเลยสาบีเกมีกูเลยไม่สิยาวเทนยาลิสายไหม ที่สุดก็เลยกูเลยสวยไปเจมี่แม่คุยมาตลอดลูกจะมาพาลายาละคุยละป่ะเมื่อเลี้ยงยาสอบเพี้ยไม่ใช่ตัวเย่เป๋เป็นลันยูบอมาชินี่เลยถ้าชาติใจอยากนายุกเลี้ยงกูสู้ก็ตัวเล็บเพี้ยปุ๊บปีละตัววินิบาร์เลยอดีตก็เพี้ยตัวก็เปลี่ยนเปลี่ยนเจนเสียมาเก่าละเอาที่กูเสียรีเพี้ยทุบเป็นลูกนิบาร์เลยถ้าจะคุยเสียปุ๊บสมเพี้ยเขียนเขาละที่จะสู้อะไรก็สารีจังกี้ยาวาดีเดียเสียตัวอันนี้จะชาสุดแต่สู้ละเลยถ้าจะมา มาส่งเพื่อเจมี่คุยผู้ส่งเพื่อลายาลาเบ้ไม่อยากเลยที่ลูกคุยเสียบุตรเท่าแข่งกันเลยไม่รู้มีการว่าคุยเสียบุตรพอดูได้เท่าไหร่เขาไปเสียปัจจุบันเลยสุรสัวจะมาเมื่อไหร่ไอ้สิริมีอาชีพต่อไปหรอตีจังใจมุจูซาเคลูบาเบ้ที่จุดเมนต์ต่อสิทธิการจิกเวกยังเลยไม่รู้งานเทนเองไอ้สิริแรงก็คุยเสียมาไม่รู้ดูค่าเป็นนิราเวสุที่เกี่ยวที่ลูกส่งเพื่อตามเมื่อมาลงวันเขาไปบุ ดูได้อ่ะกูไปลุ้นเล่เจ็บปวดกูลุ้นจะรับไปเอร่าพี่มามเขาไปตู้สกาวเรกูติดใจจ้าซาโซน่าทำไปรออุตัยทองก้าอภิสิกาพิวารีสู้อ่ะน้าสาวใจดีคุยเสียผู้กูตบมาดูเก็บบุษยาคุยเสียมาจับไปตั้งงูกูตีพี่นี่เลยตู้จีบีรอจะมาทำพี่บีรอตนาเสียเวลาเลยคุยเสียไม่เสียงจีดีกาเลยพี่บีรอเอเดมอ่ะน่าลงจริงอะไรปุ๊กแกนี่รอคุยเสียบุเอาเมียไหมมาเอาเมียมุสุระงาเสียอยากให้น้องสิเวชิเมเลย กันจะมาบอกว่ากันเขาเนี่ยงาจะอยากให้น้องก็ไม่พิเคปีรอกันสูเรงาจะอยากให้น้องก็รอตุบชิเคเรลูเบสุยารอมาบอกเป็นเขามากลุ้นเกตต่อสู้กูมีแต่จูปีรออยู่เบียกูตุรุตามีเชียงกงกูเปียนยุลาเกจารีปีรอชีวิตตั้งแต่มากูตัวเองเมียวแรงเกจาวาเลยกติกาอุตัยทอนชามาทอลาเลค่ะสู้กาอังอากาจะสีเพียชีวิตตั้งแต่ตุลาเกเรปีรออกุลิตคูบอมาเป็นจริงลิตเซนเต็มปีรออาจารย์จะเอาทันวีงูจุ้ยเนมีพารุเร ชีวิตตั้งแต่มาอังอาการในเอ็มยังเยาว์เด็กค่ะสู้กันอดทนไปกูเป็นสิบแปดชีวิตนี่เลยชีวิตกันในกูเว้นไปแล้วชีวิตกูใส่ชุดนี่เลยเด้ตัวเองขนาดกูก็เทียนตาปอนี่เลยอามาอยู่จีกูมีอะไรก็สู้ตรียามีเพียงนี้อีจันยังอามาอยู่ก็ตัวเองกูนักคู่กูเข้มแข็งยามายาชีเกจมาตัวยิ่งชุกันบ่มาเขาไม่จริงมีหลงดีกูไม่เป็นน่าชุไลเด้เลยเป็นอาจจะกังเลต้าพอทายวีตัวเองขนาดกูจะคู่ลงมา อีมีอะไรชีเรกูเนี่ยมีอะไรเลยยังจีมีอะไรแสดงในอายุงกูใช่หนิเลยเอริกาตัวเองชีรากูจะส่งเดียวกับสวยอยู่เลยตลอดตัวเองขนาดกูก็ใช้ยิ้มแบบกูชอบใจปาตัวไปตัวเองกังกาเลยชีเรกูเนี่ยมีอะไรตัวบาร์เลยปัจจุบันเราเองกูพยายามเลยไม่ใช่ก็ยิ่งชูกันในเวลาไปรอยังสิไม่ก็ไม่ในตัวตัวกูนับอย่างจริงจริงในเจ้าหัวเทนเองตัวเลยตัวพยายามยังชอบไปรอ ไม่ยากไหนแล้วอ่ะตัวเอกชิรากุเต้นเต้นสกายท่าเซนแค่ยังเรียกขามาหรอตัวไทยจะรับชีวิตตัวเองก่อนที่คุณเราเนี่ยมีอะไรจะเรียกขามาตัวเองในเขาในชีวิตเป็นเรื่องมองยิ่งเลยตัวชีย้อนแล้วป่ะอาพี่ชีชูกันในยังช่วยพูดจูซาร์เอริกใครมาเวจะส่งเดียวเย่พูดอยู่เช่นแค่ยังไปรอตัวชีพอบยังยังลามาเลยตัวกูสู้ยังจะจีไม่น่าเพียงยี่จีในตัวไม่ใช่กูตัวยังเลยสู้สู้พับพี่ตาเลยไม่ใช่ยังไม่สกายกู ตัวพี่จ้ามันในไหนมาไม่ใช่กูตาอาปาเรียแพ้ไปอยู่งูจุ้ยในมีบาร์เลยไม่ใช่ก็รออีจังกงยูมาอันยังส่งทักขวาไปสิงคโปร์กูพยายามพิจารณาแล้วส่งพิจารณาได้ไปจ้าตีมาจ้าบีพิจารณาแข็ง
ชิคกี้พายอีแค่ไหนมาตัวนี้มาเนี่ยสูนี่สูนี่แค่จะเดี๋ยวตัวที่ทารีตัวอีแค่ไหนไม่อยากพูดกี่บ้างเชื่อคุณเมนเชอแค่ช่วยมาพิจารณาไอ้แค่ไหนมาลูกชายนี่ลูกแตงกูจะอะไรอะไรตัวใส่เด็กที่เอาเทมานาจะมาหลานลูกไอ้แค่ว่ากันจะกามาน้าเนี่ยแอบไปรอน้าทางจีเดไอ้แค่ไหนมาลูกที่เอาลูกชายตัวหลานนี่ตะเกียบตัวเชื่อแต่เชื่อใจนี่ยังรักกันไม่เป็นไอ้แค่ไหนกูจะเสียเมียวยังลาไปรอเชื่อเล่นเต็งสี่นี่ละ ทีเกอร์อีกครั้งก็เล่นเต็งสี่ยามลูกอัตโนมัติมิ้นเชงก็แค่ได้กากูโชคดีอัตโนมัติงาจีไรจ่อแค่ได้มาประตูมาชิมในบ้านบูรู้ตัวกินเชนเต็งสี่ลูกนี่เลยซูซานลูกตัวสี่เนี่ยมิ้นเชงก็แค่ได้กูเล่าเวลาเกเรประเดี๋ยวมาดูการีไปทารีนี่เลยเกมเป็นพี่ตัวเลยแค่ได้มาเราหัวจวาอะไรอย่างมีอะไรสิเดตัวตัวเลยอยากวิ่งทุเรศกูรอเทนเทนชาชามยังไงมาเลยในยามเอกเทนตัวลงเอาไว้ไปอยู่ตัวลงไปรอแมนเชงก็ ปีรอสบวยในกระถางตลอดอายาอาลงเป็นพ่ออันเองเองจึงเลี้ยงชีเร่สบวยบอกมาเต็นทารีก็การอันนั้นในที่กรีมยังแมงกลีกูเลยตัวยาเร่สุดจะเขยดอมยังแมงกลีแมนตัวมันมีมาเร่แม่มาเลยพ่อหนุ่ยก็ปีนี่เร่ยังแมงกลีกูสบวยอันเสร็จเทปีรอเต็งไรเต้สู้เนี่ยสู้สุดอ่ะนิมานี่ยามาสู้กับแม่สีมองเนี่ยจ้ะงี้ยังยุ่ยเพี้ยยังแมงจะเขยยาเร่เชื่อคือสู้เจ้าทารีแม่แมงการอแม่แมงอันเต็มป่ะแค่ได้มาพามาทุ่ดูเชื่อใจมาตัวยา ในยามใช้สวยทารีนิมานี่เอาดูเลียชีเซงาใช้ทารีจะปองจะปองเชตุขณาเชียบีรอเงี้ยจีเอแม่พ่อมาปีนี้เนี่ยพ่อหนุ่ยกูเล็บเชียแต่บีรอเพชรชาปีไรเดตุขณาเนี่ยเปลี่ยนชัวร์จอมเอ็มพิวปีมากระดิ่งชี้สิกูแม่มาเทียมยาสีเยาว์ตัวยาเมื่อยาเอามาอสุนทรานี่เนี่ยสกุสาลีกูมีอะไรยาวอะไรตุเมื่อยากูแลมบีรอสกุสาลีกูสวยเท่าไรเดทุสกุกาปองเซสกุจะเว็บเชียบีรอตุกูไรสีอย่างกาทรักขังกันนี่มา สู้กูอเมริกาไปเกะจะมาเอเชียตัวปองดูกู้สวยปีรอยามานี่เอาอย่าปองสวยลิชิตอเลยที่ปองมาเราทุกชาติสู้ที่เอาเทปปองทุกปองเลี้ยวตัวมียาตีมาอากางใจมหาดอ่ะใส่เสื้อมวมวาไปไปเอเปียเปียพี่นี่รักกูพี่แอนเซ่ทาร์ดีอันนี้เพี้ยมีด้วยยาจะมาเมนเทกางกางตะโบเป่าตัวเลยตัวเนี้ยสู้เอเซียนเปียดีกูสู้ว่าไปร้องงามาจีน่าหันมาพี่อาเก็บบุอเมริกาแต่ไหนแต่เนี้ยยูสูบยังลิชิตเลย อคุเลยอีเจ้าปองเลยกูสู้ทำมาด้วยมียามาลู่อยู่ปีรอมันน่าลู่ใส่เนี่ยสู้เพี้ยปีเขยบอย่างเลยแล้วก็เชิดแต่ใจยาเลยด้วยเลยจีไรจ่ออาการได้วันอะไรสู้กูด้วยยามาเลยกูเชื่อว่าเราไล่ชาเนี่ยได้ยังนี่นะกูฟ้าเรื่องนี่อะไรดีปีจีก้าสู้เพี้ยแข่งทายาเลยสู้ยังเลยจะมาเอาละเฮ้ยตัวสู้เนี่ยกูเชื่อเชนี่ละลงว่าจะพบมาจ่าเลยตัวเบย์สู้อาทิตย์ปองเลี้ยวกูเชื่อเนี่ยเราอาจจะเล่นเทียร์ลู่ปีรอเพี้ยปีเขยละ น้าจ๋าเมนูนี้มาใส่วันกุยกี้ยาใส่มะกางมาบูพี่รอสูเน่กูจะคุยเท่าผู้เมนส่งพี่ลายยาละกาเลยน้าจ๋าเมมเฮาละเอ้ากูเมนชิงอาบาลูมาพี่ละเลยจะมาดิลูกคณะกูคุยมาชินเนลทะลุยามาเฮาละดิลูกคุยใส่เคเรจ้ะจะมาเอ็กกูว่าสูอาทิตย์สองเกเรจะมาตัดที่จ้าหนุ่ยเปลี่ยนพี่ลายยิ่งชิงอาชิงกูเสียงพี่เต็มเหนียวไหมถ้าจ้าพี่มาพี่กี่ละ ตัวต่อเลยอีกสักหนึ่งประเดี๋ยวจะส่งเดซากูรอเมนเชงาใส่ปีนยาคดีกาอุตัยทองอาเดเซนจะส่งเดซาติชิเกบีพิบารีสุกาน้าสาวเนาะมาคุยมาพิจารณาเช่นนี้ยาวแค่ไหนกูเชตัวจ้าเราสุดท้ายสุราเลยไอซีริมยาจีตาบีรอตัวกูตัวเต็มผู้จูซาเกเรถ้าจังเลยไม่กูแรงก็คุยเสียบุตรบอดูเกล้าพอเป็นเขาก็ตามเราจีริกาอย่าน้อมจีรอมาเอาเมียนายบุเซซาจีว่าเอาหนูพิบีเมจะมารู้มาวิจารณ์แล้วไม่ชิเกว่าบุ อีสองพี่จะมาจีมังลาต่อสงสารแกไหมตัวนั้นอุ่นแน่ตัวอู้ก็เช่นนั้นมีอาเกวีสู้กับมันตีสองแกไปสู้ตาตีสองแกมีสุรีตัวพ่อจังกูรู้เนี่ยกูเต้เต้เมย์เมย์กังกวนเนี่ยอะไรสู้ไอ้เจ้าชีเร่กูเจ้พ่อพี่เราเลยสู้รอตัวเลยกูเช่นกูเช่นเลยรู้ไหมทุกสิ่งกูจะเลยยานเลยจ้ะเมย์เช่นอาเต้นตัวมาเลยดีกี้สาตัวเช่นแม่มาทากี้ต่อกี้สาตาสู้อะไรกูเช่นนี่เลยเฮาล่ะเฮาเต้เชียง จะมารู้ยี่มานี่ยังเปล่ามาประจำมาอุจจารณีนี่ก็แค่เส้นเก็บบุหรี่แต่อุติโตอยากจ้าลีเบ่ที่รู้จะมาใส่เหล่าชาติลูตัวใส่เหล่าชาติสุราจะมากางกางน้าเลยบาร์เอ็มตัวนี้มาแกจะมากะเส้นเจลาติสุยาลิมลาแต่อุติโตอยากจ้ากูมาในยาวพยัญดูเช่นมีพยัญเลยเด้ทำไมซาบีเด็กะเมนเชงะสิงคโปร์แต่ยังกูกาพีทว่าควาตัวเลยสู้ยังไม่กูสิงคโปร์กูขอตัวบุปิซาเกซ่าสังเวียนเช่นเด้สู้เอ็นดูเอ็นที่เอาเทจันนี่แค่เด้ ไอ้น้องพี่แกเนี่ยมาดรอเซียมยากะก็พี่ทุกข์แคบเฉลาเลยก็พี่กว่ากูกลายวิสุชิยาไอ้แกเนี่ยกูวันละที่ดรอเซียมยามา
เอแกนเดือนตู้จอบีบีสุเนตูชินด้วยไทยในเด็กเมงลีที่อยากกุมยาลายาเลยค่ะเชื่อที่เชื่อเรื่องตรงเหตุตัววารีตู้เอเดียวในตู้สุกามาเจอเอเดียวลาดิตังเลมจายาเบจ้าอีเมงลีก้าปุ๊บปุ๊บก็เกิดทายออกมาก้าสุเย่ปะคงบัวมาและทับแทนบีดอทารีตันีทว่าสิมยากะใส่เสาลางเกเรสุเย่ปะคงกูกันท่าตัวเมงลีก้าเชื่อแทนจารีจ้าตู้ไปกูเลจิลายา ทว่าเมื่อไหร่อีเมียนากูเมียนาเรียกข้ามาหรอทว่าสิมีอาการหน้าตาก็ผิดแหวกและก็ลุจจาวิตัวบารอเร่ทว่าเมื่อไหร่ก็ซูบเช่นนี้ตัวจังมั้งเมียนามาซูเนตูลาตัวเลยเกลอมบีตุยเมียนาพิจิตรเนียนีเมียติมาจัตติเกเมลาเร่ก็ฟีกว่าจากเวทแต่เจ้าสุก้าน่ากูเลจิไลบีเจ้าโยทไทยแลนด์ปอนี่เดทว่าสิมีอากูเมียนาเรียกข้าทว่าสิมีอาปัจจุบันเลยหุ่หูทว่าสิมีอามาเปียกแค่ตัวเร่ตัวคู่จิไลดอ ในย่างไทยสุภาพบ่มาไทยในตัวมาสุดเดียวเทตาหุและเทียกาแฟเป็นการรู้จักตัวลูกบาคลีมาทำยาตัวเสียมยัยที่เราเจ้าอยู่ในตลาดเชี่ยปงเสงะแต่ยังจะสีกุมยังไล่ยาเลยใจเมย์ตัวเสียมยัยนักทุกข์ตัวชอบปีบ้านเมย์น้องแต่ตัวจ้าร้อกาแฟจะเป็นการชอบปีร้อเจียงยังลามาเลยกาแฟเป็นการกูชอบปีหูจีติจีมาลงมาเลยตลอดจีเลย พี่น้องอีกแค่ในเดือนจะเชื่อมันในยี่ตะเคียนดูแค่ตัวเป็นแค่เดียวเพียงเลยทุกวันตลอดเลยทว่าสิ่งเหล่าจีบีสุเลสิตีที่ไม่มาจีมูเปียนในตลอดชีเลยตัวต่อเลยเป็นเรื่องมูเปียนในยาร์สุเลดุยบอมยาบาสุก้าก็ฟิกูต้องในเรื่องคุยอย่างแต่ใจยาเลจ้ะแต่งาพอบีเอตันตัวเราอาจตัวเวลาเลยคุยกันเลยตัวต่อเลยไม่ใช่งาหรอกที่ส่งตัวเลยพอบีเอกูว่าสุดละไม่เข้มือพอบีในยามาดูที่ยาพอบีกูอาซาทูลูแอมชี คุยอย่างแต่ใจอะตัวท่าลางเกมาเลยคุยอย่างลีกาบอกมาห้องนี้จริงลีกาจะเสียชู้ลีกาพี่บีอีจะเสียชู้ลีกาบอกมาคุยกันเลยอะในยังกูก้าวมองจีบีดอห้องนี้เลยตัวงี้จีบีดอห้องนี้ดีในยามาจะปองจะปองใช้สวยทารีเอ้ยจะปองอะตัวนี้มาหน้าอุ้ยจะปองพอบีเฮ้ยพอบีพอบีห้องนี้ได้ใช่ไหมตัวจะปองกูตาใส่จีบีดอซูซูว่าห้องนี้เลยคุยจังเกตุโตดรีสัมยังกะ ลูดูตามแม่แม่สีมีอาผีแม่มีนายเนยนานาบัวจะเสียตีเอริกูมียังลีชีดีสุดที่สิกาตัวเจ้าบุบารีตาเจ้าตัวเบี้ยใส่เทมาต้นทุ่มเช่นนี้เลยจะปองกูติดติดจ้าจ้าใส่จีไรเดจะปองกามาเสมาตัวนี้มาเนียวเดียวปะคงเดียวแพบีดอยายทาติจะปองเลยจะปองเด็กอะซูมาตัวใส่กาจีนี่เดลุเทมเดทุกข์ให้มาโชคดีเอ็มยึดตังคลายเดลุใส่เทกาเทมลายา สู่อันนั้นจะให้เนี่ยน้าสาวเลยเลยอ่ะลีกาเด็กกูน้าพี่ยันชอบเนี่ยไม่พี่รออ้าวกูจะเล่นข่าวกูจะตัวบารอเลยส่วนใหญ่ตัวแต่เจ้าน้าพี่มาตัวเสียมีพี่ชอบลาบารีลีกาจะยืนดูมาท่าไหนพี่เนี่ยสู้กูด้วยทุเรจอบาตีเอ็นเองเอ๋ปมไปวิตัวที่กาลุยพี่รอสู้สู้ว่าที่ใครแต่งยาดามอยู่มั้งสิอันนี้งาจ่าเลยด้วยที่หลังตัวเจน่าตัวเสียมีพาลูกไปยามเลยฉันเลยตัวเสียมีจะมาพมพี่บ่าวฉันเลิกเสียชีวิตตัวลูกบ่าว สุเย่ยินเนี่ยมามีเตยทารีดอตารีปากเวกออกมาเลยตัวเองบอกจะจะลาบีตัวนี้เอาเชิงกะนี่เกเรแค่เนี่ยเวลาเกี่ยวอะไรพี่รอพี่อยู่ที่กาโก้สวยพลาบีตัวนี้มาเนี่ยงี้สิงเกเรก็ดูดูเวลาเกเรเวซาริกาพี่อยู่เรื่องมาชินี่เลยเอริเวซาริกาด้วยเท่าทารีตัวเอริเวซาริกาสวยเท่าจุลาเกเรพี่รอเช่นเนี่ยมาปองพี่รอมิชูเร มีดาวดีกาจะซาจะซาจีทว่าอะไรเอริมีดาวเทโกเอาไว้สาวเรตคู่บีตคู่พี่เทมีกูงูดีกาจะลูลูพี่บีโร่กางเกงตัวจะลุนน์ใจวีตัวว่าเรตัวเสียงยังกาโร่ตัวตาจีนี่เดสุกูพี่มาเชียบีโร่น้ำเลยนายจะลงเงี้ยจีนี่เดตัวเราป้ามาจะนายดูมั้วคุยกันเลยบอบีกาโร่เอริมีบางกูจีบีสู้สู้ว่าทุกอย่างนี่พี่มาเรมิ้นซิงกาเก้าเสียงตัวมองหน้าเก็บไป สิงคโปร์พิซซ่าก็ติดแค่เคมีสิสิ่งกูทำมุขแค่ยูมีตัวพิเศษจ้ะเลยเนี่ยสั่งยาปีบาร์เลยเสียงอุจิอาตัวมีเนาะคิดไม่ยากหรอกนะจ๊อบเอ้คนอาลูนาตรีเปลี่ยนเลยล่ะเลยมีเชิงวันตาตัวบาร์เลยเอ็งก็จังจะบุฟงขอดีเลยฟงไก่เมตุมิชิบูจะน้องก็สักคือคุณเอ็งเปลี่ยนยังนี่เลยสุเลอคือที่เสียงอุลานี่เป็นเช่นไงจ้าจังเอ็งมาฟงไก่เมตุมิชิดาเอ็งลบอย่างลูนาชิอาแค่มาทว่าลากันเลย ทว่าเขียนจีก็มีลมยากุส่งไม่บีกระทิงบอมาเนียงเตะสวนเลี้ยงยองดีบารีแต่ที่เปลี่ยนเลยล่ะเกเรสุราเขาปางลิซาลุแต่ที่อยากพัวปีโร่กระทิงเบียกระเลยไทยมาไทยลูนายเล็กกระเลยกุตายาสกายมีบารีตัวใหญ่ตัวที่จ้าลูนากับมีลมกลิมยาพูนลาเลยมิเชงกุมีโนจีนนั่นเห็นมีลมยากะยองเดลเลทว่าลามารีเอ็มี่นี่ลูกกังล่ะแต่ที่ยังลาบีลา
Sule maja ke nyau lalai me. Ailo bjo ro alu maja haan gaong khaap ya waare. Me chay ngā nāma le, ba chao su la me su ra gu, wa miyau haan mabja ya ra le. Do khenji tu yen na khan wii lo bhi ro te yuwa yuwa bjo ni raan tu ya le. Tu to le ate ngā tu nyin lo ne dwe, tu pa ma maja. Da chao, gu gu kain bhi ro ngon bhi na thang lai mi re. Do khenji ka aju bhi, li tam ya bjo ni to le te te gui gui cha ni ya ba re. Miu ngā bjo siya shi lu sao ni ra. Dijika gu ta ma bjo vay ngā ti toa yin, ngā ti piang ma ma hau pu. Andi, mōni me, saka ma bjo wane. Andi o jana ro Singapore ko toa bhi gu me. Andi, kong toa ma wa. Ngā ye tse ni gu ngā ti re. Ngā ti tango jo nai ma ma hau toa bu. Ngā ma te gen, miu, mēn ti tha te ne luwa chakali tiku bjo che ne. Ngā ta ma bjo yin ti cha, miu bjo nai ne tu shiro ma ma hau pu. Pa chang li, andi. Mē, mē nē lē tā tāre tūā, sū mā hō fū. Tū jā lā yā tī sī kā rī gō, mē tē mē yōng nāi mā. Tū tō lē, jīnō lē tā tāre tūā, sū mā hō fū, hō lā. Hō tē, tūā, sū wē. Kāpā lā kā jī tī kū lō, ō tē sē kē tū chā chā lē tūā tā lū, mē tē kān jā lā yā wā rē. Tū kū tū sū hū lē lē tā tō sū tī, tū rū ēn kān tē shī, mēn tēng gōng tūn tā nī rē, bī rō. Mande dwe mene to tuye shoupong la gu ngi jire. Su ni tati ya re ba be. Turu ni ma ka yo chen ima tan du re. Ami i jen bing kwe ya kate. Nene ji la ro su ga miya si mo ne dwe miya man te ya re. Tiro turu ni ya kwe cha ya ra lue yu toa ba re. Miya man ni su miya man ma ba ye su. Thai na inga bengang miu ga turu tin ta ra te ji te kena to miu. Lise ka ni turu te ya mi si yong chi si tu gaap shi la ke cha ya. Miya tam ya, lampi weya ma shu kintwi ka turu gu yin tae shu mo an o si ba re. Turu pike ya ti si kuta si ka le miya bi da gu. Turu gu kwe se kuta mu piu mi si shi le shi san ta si si ka pien si ni ra bin tipa lao chen gong do re. Su ka si so la bi, kwe se ya ma trapo la mi ipi gu ti chen la re. Di ni ya yang ni ma ro su ka le ma kwe se chen ma bu hu nye mani ro ba. Ami tiyao longa supa ka pa ni bi mahao la. Akku ro le, turu niyao piyan le temya ni piyan ne, tikeiro turu ka amua ni maori ba. Su, ngā ni po su ke mi yin kwen lo ba. Kwe sai ti manna ka su ka si ka su la re. Maja ke kwe sai kyan winya ro me, kwe sai kyan ne ka atas shen liya patu piyan tuat mi ni. Niyao longa, tiyao te la. Tu tiyao te ti mi tu piyan nai mi ni. Maja mi mi zi pi ro me, Shikhu, sika pyo ni ya jima, turu ni ma ni yao ye pawa ma, nao song sika pyo ya jim pshikao pshinayin bhi re. Dilo dwi mi re ka, chikao bhi sika ma pyo pshikhe jare chay nui gu pshin bhiro na miyo mi ba re. Su ka, ngā ni o dao ma ya ma wa su ye, adu du ni wa me su re kiti gu ngā chu pshikhe re du ba. Du kwe se ka ni ya twa la bhi, ni yao long atay shenge jare, kiti tiku tata ya ong li. Pa kiti le yin su, tata long, pero ma ya me pshik pa wu su re kiti po. Nga kiti bhi baare su. Turu niyao tiyao gu tiyao bui pa ta lai zaare. Niyao loye sae te dwe me. Yaku lu kwe sae pu song pia lai da. Mao yin mu tuku hu yong zi la zaare. Tu to le yaku chen za ma. Ma kwe sae chen to wa wu lu. Bien bio lu le ma pshe to. Ache ni rui ka long yu ni le bi. Turu niyao gu mi si bhi yan. Kwe sae khan si tu sa ten ko saang toa wa bi. Adi ka ta wen yu kwe sae gu ta mu piu ya mi siya wun zi ye. Xiong kyan de tu do kien zi wun la re. Tu siya wun zi ma, mi ma miu ta siya wun zi ba. To kien zi ka sa gali ta saang tau bi re. Bi yin, zi ma ta mi su ka. Siya zi u bi bi wa su bi sa gali ta saang bi ke ba re. Tu a pa san ne piu yin, tu ne tu shi ni ma su re, su ti ma su ra chang ma. Tu a pa miya lu a ta chan lu le. Siya wun zi sa u pa lai de, sa tu tu bin. Tu tong le pi song no, pi song li de. Siya zi shen, dike lu kwe se gu ta mu ma, na yao anna diyao gu yu che ya me su yin. Jema asa, su gu we u sa bi yu che si chen ma re, jesu tu ten le ye ba. Kwe se gu ta mu ma, siya u zi miya, ju ten ke man ta te ke tu bin, ngā se ya kai nong da ao miin ke ba re. Turu na u na du u ga da shen chen ke re, tu tu u ma su bin pse li re. Su ga ju ten ma ta ke re dwe. Suku siya unji miya ka usa pike li tala, tamam ho, tabawa taimbe, suka kutu tuke li tala. Ike sa gu mi du ma titi cha cha pyo nai di mtse ma. To kienji ma ji kwe su niswa ngu jui ni ke mi baare. To kienji gu ngu jui ni bongo chi bi suka. Ami, jama te yo di la ngu ma la.
ไอ้หลอไม่ยอมติงกาใส่เนี่ยไม่เกเรท้องเข็นจีผู้รอแต่มีเนี่ยลองกูยืดดูนิ้วเป็นชิคเก็บอะไรตัวต่อเลยชูตาลงต่อดูเนี่ยเปลี่ยนตีสู้กูรอแต่หน้าปูเก็บไว้แข็งยาไปเลยอะคือรอสู้กูปุ๋ยแต่หน้าไม่ส่งพี่พี่ไม่ใส่ในอ่างจีกุยยาบาร์เลยตัวต่อเลยสู้กูอะเทียนล้วนนี่มีสูเรด้วยตัวบาดาปูมีเนี่ยยาเลย สู้กูแบงก์เอามาเป็นตัวจูบีอายุยังเอากูเชียงกงตุเลี้ยงพี่เต๋อสองหน้าบีชีวิตตั้งแต่เดือนกุมภาพันธ์ปีนี้หูยูซาท้าต่อเลยจะไหนเอ็งกูสิงคโปร์มาซาดะสาวยาวลาเลยปุ่นไล่ตัวก็เมนเช่สู้ก็ท้อเข็นจีอะไรเทียสาวกูสวยอยู่แล้วบีถ้าจะมาเอซาวไม่มีเมนตู้สิโอซาเซยินดีละเฮาเดสู้นี่เนี่ยมั่วบุสู้อันนี้เนี่ยวะ เมื่อตัวที่เราสามารถเล่นเต็มสูอีกสิ่งหนึ่งก็มีเช่นสิ่งกูสู้ยังกูซะสู้อะไรสารุยินดีแค่ยาราที่รอที่เลี้ยงกูสู้แบบเราเทมาบอที่เกี่ยวสู้อะไรตัวเช่นนี้เลยอะคือเรากูมีเช่นกูประตูไปใส่ไทยเดือดลูกแกจะมาอยู่เฉยไปไล่เดือดลูกสู้เช่นนี้ท้อเขี้ยจี้อะที่เล่นตัววันเลยสู้ที่เราสู้ว่าลาเลยแม่ลูกเทมาไม่ท้าเกี่ยวว่าวตมีสิ่งกูสายไล่เดแปลงเอามาคุยเสียงมือเราเดสู้ที่เราคุยลงตัวเดือดลูก ตัวอะไรที่จะเข้าอยู่เนี่ยที่ท้ายสุดแต่ไม่รู้มาจากกันแล้วใช่ไหมเนี่ยตัวเดย์แบบพี่ผู้สูที่เกี่ยวกับเราว่ามาพี่ไหนบูในนี้สูเนี่ยดูดามเข้าผู้บางอย่างมาดูเลยอันนี้จะมาไม่แม่นจะไรประตูมาสูเนี่ยเขวี้ยไหนมาเข้าผู้จะมาไอ้สกุลจะมาในยามการไหนมาเลยจะคู่ไว้ชีเลยอันนี้ตัวที่เกี่ยวกับเราอันแม่นใจทั้งหมดย้อมหัวไปตาในปีบ้างามเลยไหนมือสูอ่ะดูแต่พี่เกี่ยวกับเราตัวเลยงาแต่ไม่สูงาแต่สามมาเข้าไหนบูจะมาอยู่อันนี้
ตัวเองก็ไม่ได้ยินเสียงเลยแต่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 ไม่ได้ยินเ
ตัวเองก็ไม่ใช่ผู้ชายที่ไม่ชอบผู้หญิงแต่ไม่ต้องเนื้อตัวเองที่ยังกูว่าส่วนลอยเอามีส่วนนี้นอกจากนั้นตัวผมจะพาไปเนี่ยสุ่ยอะไรกูไล่เขียนอะไรแต่จำมีฉันก็ไม่เชื่อยังลาไปหรอกสู้กูสู้เอพเช่ละท่าไล่ไปเลยที่ลาบูบันเลยว่าเนี่ยมีละท่าไปกูยอมมาไปเจ้าช่องสิเซมาว่าพี่แต่มีตัวเนี่ยตัวสิงคโปร์ไล่ตัวมี คุมาสูแต่ไม่อยู่ที่เนี่ยตัวเองที่เอามาไม่ใช่บุแต่มีเพื่อนแต่ไม่ยอมจ้ามาเว่ที่ฮัลโหลเด็กแต่ไม่อยู่จ้างกูมีแต่เราชีโรมาเป็นหลังแกเม่อะคือรอสู้ตีที่เขียนเป็นเพื่อนชินีเกี่ยวอะไรเช็คเงาไม่ยามบุตรลุ้นเลือดตียาตากูแค่สามเดียร์เองกูที่เอาเทไปดูกูมาเงี้ยสยามลูบุตัวเจียตัวซาเจียซาไหนเนี่ยเช็คเงาเอ็มแม่เป็นแม่ของตัวพ่อว่ามีอยู่สุยามีสิงคโปร์มีอยู่ตัวเนี่ยตีมา ฉันก็มาเนี่ยติดทับผู้บีรอตัวจ้าเก่าเนี่ยลูกอยู่สายอะไรเที่ยงเช้าเช้าเสียก็สาวรีบชิบวางเกติเนี่ยเนี่ยหัวใหญ่ยังเนี่ยเจงอ่ะจะเนี่ยอาเพี้ยซื้อกูเสียแต่ยาสีวารีตัวกูไม่ใช่งานเลยเชิงกันลูไล่เด้ตัวผู้รอเสียเวทอะไรเลยไล่ไปไล่เนี่ยเชิงกันเลยฉันก็มาชี้เรื่องมาได้วันดูกันเลยตัวเช็คเงินจ่ายตัวต่อเลยตัวตัวเตะเตะนี่เด้สกามยามยามไม่ยอมมาบุอ่ะทุกทีตัวจังพากูมาพยอลีไม่ใช่บุ สกายเรียกสาธิตยาสุดตัวสกายชีเร่อามาป่ามาสุเร่ตัวบัวกาจะเสกลิมาเดินสองแขนตัวบัวมาเขาอีเจตินยันนี่ตัวตัวบัวกูลงเกตัวเช่าเรือเหล่ากาเชียงกงกาฟงคอแตงกาแกงยิปเชนเกจ้าตัวเกียร์ท่าเล่าชาสีวารีจะพากาสกายพิจารณาไหมตัวมีแต่หนุ่ยกาทุกชาชาต้องเล่าในบ่สุยสุดที่หัวพยานอะไร ตัวไม่ชีรบุ๋มเขาละตีว่าหรือว่าพยายามลานายมาบุ๋มเองอีหลีงาตัวใส่สวยลงลงใส่กะเทมินียาไม่เพี้ยไปเลยไหมพาไปเพี้ยนี่ยังคงพยายามลานาปูเก้าเนี่ยตัวพี่แกตีเพี้ยเขาหนุ่ยกะตัวกูเลยพยายามลงในอังเพี้ยพยายามเลยเช่าแหล่งนี่เลยทุกสิ่งอะไรกูนาฬิกาพยายามเลยจ้าอย่างนั้นเลยตัวใหญ่ใจสลายหนุ่ยชี้แกยาเชียงกงกูมาเปลี่ยนเช่นตัวโตเลยมาเปลี่ยนวิเลยมาเพี้ยไม่มาตัวก็เลยไปเศร้าเศร้ามีตัวไม่ใช่ สิ่งแรกลีแลนซ์ว่าตัวยังคงกบยังลางเกี่ยวอะไรเอ็นจีสีเปลี่ยนยาวยาละนักการกระตุ้นในวิญญาณตัวว่าไปที่เอ็นจีก็ส่งความไปอเมริกาคอยอยู่สิงคโปร์ตัวเปลี่ยนยาเปลี่ยนเส้นนี่เองสิงคโปร์เปลี่ยนยาวยังเนาะจะคือด้วยส่งวิญญาณตัวมาเอ็มแอสซูรีลูบินเปลี่ยนตัวเลยแม่ลูกเทนเองชีวิตตัวเต็มตัวที่ข้ามมาไม่ยาวผู้ต่อเอี้ยจะรอวิวิลันละกูรังก้ามังบีไม่ใช่ยาวยิ่งลาวอะไร
talking kinji, Makwelomi, Pyogi dozigaga, Dugu atrobe, Donlo, Tauta, Dwasi bari. Mene letter tari duga, Suma hopu, Suwe. Talking ziga, diluwa tegu, Dumateke, Pwimapyo yali, at the Pyamam hopu, Subi, Pwimpyonkiri. Tiza, Tu, Ninetti be bounding like it to go, Duga, Suu bin tingiri, Tigero, Supsinide. Suhu, Suhu, Emma Margetima, Tu Pietomachinima. Suga, do ne quemia out, do the appear. Lenuma, daya ama yukli shidaga, sa, do ne day. Yaman, the day suraga, Lule gugu, do bayu yatole, ama yutku suraga, a dulo y mayaba. Suga, the maybe a quetata, si mangi hand do day. Not the taga, do ne sa, a set to a locate all yiga. Leshi, su yet lay in it, quetamia. Suma de gangayo, su de be mayo, do ten yang ladi, sam ya yet lay ma de pon sene. Luga, do ya de tao, leiga, do ya ramalue. Good day, young man, tato, see do. Maintain shall do a body. Titted up bulani di niang ama. O good to go be the goo, lay lan sissy tide. Do babby. La bado, o good pupugali de long. O good way, ye tato, sagali, tinting shasha. Sue, at that ness said the nay. She only read do a babby. The gate is on doara suit up your body. I ogubo ma saga that they can read nide. Tuaro, suga, tu go to suhu, jola reka, suyezaga guda, shong read nikide. Di ogugu layout, sensipu a dreamy yau kebabu. Tu gao ma bido, ain yau piana kede. Tu tia dosu, guilong kea di gu tia de dre, jigwe wene mida katabai. Tu go, suga lena kede dre, kemida katabai. Tu ye kama, widena na yaga, long tree ship at nibari. Babe pipi, digasau, shema pipi me. Tu a nego one aro. E candema lutu de sene. Sapuevo dentato. Su yem yem mango. Tu gau you sissi tide. Mango titi tatati do. Parti grima machi. Tu lezabo de sen kitenda. Tatang, suga. Tu machide kam yama. Yem mango tutata bonyari. Tu. E cande winkero. Getting bodwin leni yaga. Su tatan lade. Tu mu tabon yari. ကိုချေဘယ်ရှောက်သွားနေရလဲစေယုံကဖုန်းဆက်တယ်မမေစောင်းမိတယ်ငါတိပ်ပြီးသားပါမင်းရပါလို့ငူနေရတာလေအမေတရားလုံးစုံတာယူနေရမှာလားမင်းဘယ်ထိဟန်ဆောင်အောင်မလဲစုတော်ခင်ကြီးတည်သွားတော့မင်းရလိုအပ်ချက်ကိုဖော်ပြနိုင်တဲ့သူမရှိတော့ဘူးဆိုပြီးမင်းဝမ်းတာနေနေထင်နေအခုတော့မင်းချင်းအားလုံးတည်သွားပြီဆိုတာစုကတဘောပေါက်ရသွားတယ်အမေကမကွယ်လို့မိကပြောကြခဲ့လေလားငါကမင်းအမေကသူစုအဖြစ်ဟန်ဆောင်မှာကိုမလို
bari. Be, da me a busy mahobu, me a lane a gow. Da wink a mare gooting, tabi me, palut liyari sura guru, me boot demari. Tama liyara, she would chill on ruwe gooting. Don't up, mabione, not to da me mahobu, soup, soup. Do chitalo, tamali, she would today. Do chitata po me. Soon it's a ma, you'll tell us in it. She's a ma, matipula. Matipu, matipi, meo, kaka di da, mongi de. Ming a shiani, kutra. She needs a ma, let me up in it. A daddy naked. She did the yosali dam shibula. She see go yigi sari alangale. Tama yigi are receive. Bido, she titin is to lem shirabuli. She tipu, then it the out tedotua. Sue, dime su. Tikawa logatima, mayma solo, may the out hits and game may so in da. Now mayo matipu, mapa. Suga, daughter di cania tatavari. Pianwin laro, this only dog quilly gango, kaiswilari. Two quillima, bobby goza, do wake it dog quiggly bar. Gominte, di quigglya, they dole bobby ne, at we do and we do him hola. Shame papillo a samatuna yarale. Naya at dena long laga, a sick goo and lacanisu, a dugu lama cambu. This only dog quickly go, do see your baby dog, Bian Tradori. So the old dog you do Dobby Lamati. A Bimet dog quickly go lay, do win the Bia Kedim Hola. Tinari Shallo Domi Timaye. Tokai Mabi, Tenega, Gas and Nudan Zari Dread. A Tame Dabo, Minte, A Shigo Pitra Lamari. Sue, Sue! Do ye call them Zadole? Lay ye Bimati. Tell Windema Gago Shampi, Mount Tradomare. Sue ye Miloma, me riga. Bobby and the Papoma. See to it, Sunny Day, Dodole, Sugano, Dogmabi, she to take good tibi, Gago, Mounty Day. Gao, Bill, Mounty the lay. Dule, we creamy yamabu. A cool up, baby. Along, baby. Do temple a tassel, your lintel a madriga,
ပြောက်ွယ်ပျက်စီးခဲ့ရလိမ့်မည်သူကတကူတဲ့နေရာချင်းလွတ်လပ်မှုကိုအရသာတွေ့တော့မင်းချိန်တဲ့နေခဲ့ရတဲ့ချိန်တွေကိုခေါမင်းမဆုံးဖြစ်နေတော့အားလုံးကိုစံလွန်လိုက်ရပါပြီစုရင်စုကိုခွင့်လွှတ်ပါသူစိတ်ထဲကတောင်းမှန်လိုက်မိတယ်တကယ်တော့သူနှစ်ဦးလုံးပင်ဝိကျွေးစမဝင်ကမာထဲမှာရှုံးမထွက်နိုင်သည့်တားကောင်းတွေဖြစ်လာရပါတယ်သူရဲ့ရှင်တဲ့တွင်အရင်က သူနဲ့စုမခွဲမခွာရှိစင်ကစိတ်မျိုးဝင်ရောက်လာပါတယ်ထူးခြားသောခံစားမှုပင်သူနဲ့စုအတူတူရှိနေတယ်စုကသူနဲ့အနီးကပ်ဆုံးနေရာမှာရှိနေတယ်သူမလုံမလဲစိတ်ဖြင့်ရှိကနောက်ကြည့်မှန်တဲ့ကတဆင့်ကားနောက်ခံကိုကြည့်လိုက်ရဖျားကြီးစုကကားနောက်ခံမှာထိုင်နေပါလားတကယ်တော့ဇွဲလန့်စိတ်ဖြင့်သူထင်မိထင်ရထင်မိခြင်းမှာဥပဒဏ်ကြောင့်ဥပဲရောက်ရတယ် အရှင်ပြင်းစွာမောင်းနှင်လာတော့မော်တော်ကားကိုမထိန်နိုင်မသိမ်းနိုင်ဖြစ်ယူသွားတယ်။တရင်တရိုင်နဲ့လမ်းဘေးကိုထိုးချသွားတဲ့ကားကလမ်းဘေးကကုတ်ကူပင်ကြီးတစ်ပင်ကိုအရှင်ဖြစ်ဝင်ဆောင်မိပါတော့တယ်။သူ့ရဲ့တွေကတဖွဲဖွဲကျွေနေတယ်။လေးအဝေးမှာမြေပြင်နာရက်တရမရပြေးလွှားနေတယ်။လူဘဝတွင်တည်ခြင်းတရားနဲ့တန်တရားဆိုတာကရောဤသိရွဲ့ကျွေများနဲ့ဘာထူးပါလဲ။ကံကြမ္မာလေးနေရကိုလွတ်ပါ
kuboma. Su at that nase nane. Ailo ye tutado sadanly shinide. Su yo. Su me aduba guyo. Mintain gabi. Meta on some yet be yari. Akuro do ye jin edwe. Su go quinlo nile be. Su ye ogu galigo. Su ye ogu nation be. Salo be yere. Akuro. Nimani ya adudu lily young yi ni nai tali be. Tu go quinlo nile me u chemare. Tu tang dam hoi, e amwani mati, tiyoni tiya, quibo tentima tembi me. Meetinga, suye sui tu kaligo, suye ogu bodrin, tesue bigere, su dina le mi temare, tu singabu pianaromi, a la ronga na u, piano diote, tu shinega dutugli, shiju lai bari. No sa kibari, su ne suye. Pretty Yaku Nasin Giara Garo, Sayetu Diwasa Taita Tare, which we tama, Wingaba, Sure, Salaliku, Nasin Giara Vipiparishi, Salapiole, Sewins Apoya, Salanudiku, Tamori and Name Story Tanegani, Tolentin Sapio Mapitata, Pretty Tiku, Jinni Poyuson, Pekola Parishi, Alangu Tisu Tamari.